హరే కృష్ణ. హరే కృష్ణ అందరికీ. సో ఈరోజు భక్తి వైభవ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం. సో ఈ భక్తి వైభవ క్లాసులో మనము శ్రీమద్ భాగవతము మొదటి స్కందంలోని 5వ అధ్యాయాన్ని చూస్తూ ఉన్నటువంటిది. సో మరి ఈ 5వ అధ్యాయంలో ఇప్పటి వరకు 24 శ్లోకాలను పూర్తి చేసుకున్నటువంటి పరిస్థితి. సో ఈ 5వ అధ్యాయము నారదుని ద్వారా వ్యాసదేవునికి భాగవత ఉపదేశము, అలాగే నారదుడి యొక్క చరిత్ర కూడా కొంత, అంటే తన గతానికి సంబంధించినటువంటి విషయాలు కూడా ఈ అధ్యాయంలో ప్రస్తావించబడినటువంటివి. సో పూర్వపు అధ్యాయంలో వ్యాసుడికి కలిగినటువంటి వ్యాకులత, ఆ సందర్భంలో నారదుల వారు ఆగమించడం, ఎదురుగా వెళ్ళి వ్యాసదేవులు ఆయనని ఆహ్వానం పలకడం. సో ఆ విషయాన్ని సూత గోస్వాముల వారు ఈ అధ్యాయంలో మనకి చెప్తూ ఉన్నటువంటిది. ఆ విధంగా దేవర్షి అయినటువంటి నారదుడు సుఖాసీనుడై మందహాసం చేయుచున్న వలె ఆ విప్రర్షి అయినటువంటి వేదవ్యాసునితో ఇట్లు పలికెను అంటూ ఈ అధ్యాయం ప్రారంభం అవుతూ ఉన్నటువంటిది. సో మరి నారదుడు ఆ వ్యాసుల వారిని అడుగుతూ ఉంటాడు, దేహము మనసు ఆత్మానుభవ లక్ష్యాన్ని భావించడం ద్వారా మరి నీవు సంతృప్తి చెంది ఉన్నావా? మరి నీవు సర్వ వేద కర్మలను విపులంగా వర్ణించి ఉన్నావు. మరి అందులో మహాభారతం అనేటువంటి నీ యొక్క రచన నిస్సందేహంగా ఘనమైనది, మహా అద్భుతమైనటువంటిది. మరి నిరాకార బ్రహ్మతత్వమును గూర్చి, దానికి సంబంధించినటువంటి జ్ఞానాన్ని గూర్చి నీవు విపులంగా వర్ణించావు. మరి ఇంత చేసి కూడా నీవు ఎందుకు కృతార్థుడు కానట్లుగా నిరాశ చెంది ఉన్నావు అంటూ నారద మహర్షి వ్యాసుడిని అడగడము. వ్యాసుల వారు చెప్తాడు, ప్రభువు మీరన్నదంతా కూడా ఖచ్చిత సత్యమే అయి ఉన్నది, అయినప్పటికీ కూడా నాకు సంతృప్తి అనేది కలగడం లేదు. మరి బ్రహ్మదేవుని తనయులైన కారణంగా మీరు అపరిమిత జ్ఞాన సంపన్నులై ఉన్నారు కనుక నా యొక్క అసంతృప్తికి మూల కారణమును గూర్చి మీ ద్వారా నేను తెలుసుకోదలుచుకున్నాను అంటూ ఆ వ్యాసుల వారు నారదుడిని అడగడము జరుగుతూ ఉంది. ఆ సందర్భంలో నారదుల వారు ఇక వ్యాసుల వారికి చెప్తూ ఉంటుంటాడు. ఆ సమయ అంశాలను మనము పూర్వపు శ్లోకాలలో మీరు చూసినటువంటివి. సో ఆయన చెప్తాడు, ఓ మహర్షి, ఉదాత్తములను అమలమునులు అయిన శ్రీకృష్ణ భగవానుని వైభవములను నీవు వాస్తవంగా కీర్తించలేదు. మరి భగవానుని యొక్క దివ్యేంద్రియములను సంతృప్త పరచజాలనటువంటి తత్వము ఏదైనా వ్యర్థమైనటువంటిదే. మరి ధర్మాది చతుర్విధ ఫల పురుషార్థములను నీవు వివరించినప్పటికీ ఆ దేవదేవుడైనటువంటి వాసుదేవుని మహిమలను మాత్రము సమగ్రంగా నీవు వర్ణించలేదు. మరి సమస్త విశ్వాలను పవిత్రం చేసేటువంటి ఆ శ్రీకృష్ణ భగవాను వారి యశస్సులను కీర్తించబడినటువంటి వచనాలన్నీ కూడా వ్యర్థములే అంటూ
ఇంకా ఆయన చెప్తాడు, ఆ నామ యశో రూప లీలాదుల దివ్య వర్ణాలతో నిండి ఉన్నటువంటి వార్ష్మయము విభిన్న రచనయై ఉన్నది అంటూ ఆయన చెప్పినటువంటిది. సో అంతేకాకుండా ఇంకా ఆయన చెప్తాడు, ఆత్మానుభవ జ్ఞానము సర్వ విధములైన ఆ భౌతిక భావనల నుండి విడిబడి ఉన్నటువంటి ఆ అచ్యుత భావ సమన్వితము కానట్లయితే ఏ మాత్రము అది శోభించదు అంటూ ఆయన చెప్పినటువంటిది. అలాగే ఇంకా మళ్ళీ వ్యాసుని పొగుడుతాడు, నీ దృష్టి అమోఘమైనది, నీ యశస్సు నిష్కలంకమైనది, నీవు దృఢవ్రతుడవై సత్యరతుడవు కనుక జనులు భవబంధన విముక్తి కొరకు మరి నీవు సమాధిమగ్నుడవై ఆ ఉరక్రముడైన ఘనకార్యాలు చేసేటువంటి శ్రీకృష్ణ భగవానుని దివ్య లీలలను స్మరణ గావించు అంటూ చెప్తాడు. సో ఇంకా ఆయనకి మరి ఆ భగవంతుని గురించినటువంటి విషయాలలో ఈ జనులందరూ కూడా సహజంగానే భోగ అభిలాషితులై ఉన్నారు. ధర్మము పేరిట నీవు ఇప్పటి వరకు చెప్పినటువంటివి వారిని అదే మార్గము అంటే ధర్మము పేరిట వారిని నీవు ఆ మార్గాన్ని ప్రోత్సహించావు. ఇది ఖచ్చితంగా నిందనీయమును అయుక్తము అయి ఉన్నది. ఎందుకంటే నీ ఉపదేశంలో నిర్దేశించబడిన కారణంగా వారు అట్టి ధర్మం అంటే కర్మలను ధర్మము పేరిట స్వీకరించి అందలి నిషేధములను మాత్రమే లక్ష్యపరుతురు. ఎందుకంటే ఆ మృదు మధురమైన, ఇంతకుముందు భగవద్గీతలో కూడా వస్తుంది, మృదు మధురమైనటువంటి వాక్కుల చేత ఆకర్షితులవుతారు. మరి భగవంతుడు అనంతుడు, భౌతిక సుఖములకు సంబంధించిన కర్మల నుండి ముక్తుడైనటువంటి ప్రవీణుడే ఈ ఆధ్యాత్మిక జ్ఞానమును అవగతమర్చుటకు యోగ్యుడై ఉన్నాడు. మరి నీవు ఆ దేవదేవుని దివ్య లీలా వర్ణన ద్వారా దివ్యానుభవ మార్గాన్ని వాళ్ళకి చూయించు అంటూ చెప్తాడు. చెప్పి ఇంకా మరి ఆ కృష్ణ భగవాన్ని భక్తియుత సేవయందు నియుక్తుడగుటకు తన స్వధర్మమును కూడా త్యజించువాడు సాధన కాలమునందలి అపక్వ స్థితిలో కొన్ని మార్లు పతనము చెందిన కృతార్థత్వము విషయమున అతనికి ఎట్టి భయము ఉండదు. సో ఇదే విషయం భగవద్గీతలో అర్జునుడు కూడా అడుగుతాడు. దానికి భగవంతుడు కూడా సమాధానం చెప్పి, అది అంటే ఆధ్యాత్మికమైనటువంటి ఏది కూడా వ్యర్థము కాదు అది. సో ఇంకా తదుపరి కూడా అది ఉపయోగపడే విధంగా ఉంటుంది. కానీ అభక్తుడైనటువంటి వాడు ధర్మానుష్ఠానమును సమగ్రముగా నొనరించినను ఎటువంటి లాభాన్ని పొందలేడు అంటూ చెప్పినటువంటిది. సో ఇంకా చెప్తారు, మరి అత్యున్నతమైనటువంటి బ్రహ్మలోకము నుండి అతోలోకమైనటువంటి పాతాళ లోకం వరకు పరిభ్రమించినను లభించనటువంటి ప్రయోజనము కొరకే తత్వజ్ఞానము కలిగినటువంటి బుద్ధిమంతులైన వారు వాస్తవంగా ప్రయత్నించవలను. సో ఇందుకు మనకి భగవద్గీతలో కూడా చెప్తారు, ఆ భువన్ లోకాలంటూ అత్యున్నతమైనటువంటి బ్రహ్మలోకం నుండి అత్యల్ప లోకమైనటువంటి పాతాళ లోకం వరకు ఈ లోకాన్ని చేరుకున్న ఈ జనన మరణ చక్రాలలో తిరిగేటువంటిది కనుక బుద్ధిమంతులైనటువంటి వారు మరి ఇక్కడ కాకుండా మరి దుఃఖములు ఎలాగైతే కాలక్రమంలో వచ్చిపోయేటువంటి విధంగానే ఈ సుఖాలు దుఃఖాలన్నీ అప్రయత్నంగా కాలక్రమంలో వచ్చిపోయేటువంటివే. కానీ ఆ భగవంతుని గురించినటువంటి ఆ దివ్య లీలలు గుణగణాలు మాత్రమే శాశ్వతమైనవి, అవి మాత్రమే ఈ జనన మరణాలకు అతీతంగా చేయగలిగేటువంటివి అంటూ ఇంకా చెప్తారు. ఓ వ్యాసదేవ శ్రీకృష్ణునికి భక్తుడైనటువంటి వాడు కొన్ని మార్లు ఏదో ఒక కారణం చేత పతనం నొందిన ఇతరుల వలె భవబంధనములో ఖచ్చితంగా చిక్కబడడు.
సో ఎందుకంటే భగవద్గీతలో కూడా శ్రీకృష్ణ భగవానులు వారు చెప్తారు, ఎటువంటి పాపకర్మలను ఆచరించినటువంటి వాడైనా నా యొక్క భక్తి అనే స్థిర పడవలో నిమగ్నమైనటువంటి వాడు ఈ భవబంధనాలన్నింటినీ సులభంగానే దాటగలుగుతాడు అంటూ చెప్తారు. ఎందుకంటే ముకుంద పాదాశ్రయ రసాస్వాదనమును ఒక్క మారు గావించిన వాడు అట్టి దివ్యానుభవమును పదే పదే స్మరించుట కన్నను అన్యము గాంచడు. సో ఇదే విషయాన్ని భగవద్గీత శ్రీకృష్ణ భగవానుడి ద్వారా విన్న తర్వాత సంజయుడు కూడా చెప్తాడు, ధృతరాష్ట్రుడికి వివరించిన తర్వాత ఆ దివ్య సంభాషణ ఇంకా వినాలి వినాలి అనిపిస్తుంది అంటూ చెప్తారు సంజయుడు. అలాగే అంతకుముందు అర్జునుడు కూడా అని చెప్తారు, నీ యొక్క వచనామృతము వింటూ ఉంటే ఇంకా ఇంకా వినాలి అనిపిస్తుంది, నీ యొక్క లీలలను నీ ద్వారానే వినాలనిపిస్తుంది అంటూ అర్జునుడు కూడా చెప్తున్నటువంటి. సో కాబట్టి కృష్ణ భక్తుడు ఎప్పుడు కూడా రసగ్రాహకుడుగా ఉంటాడు. అంటే శ్రీకృష్ణ పాదాల వింద మధురిమను ఆస్వాదించేటువంటి వాడుగా చెప్పబడేటువంటిది. మరి అటువంటి దేవదేవుడే స్వయంగా విశ్వరూపమున నిలిచి ఉన్నాడు. ఆయనను అతడు దీనికి పరుడై ఉన్నాడు. ఈ విశ్వము ఆ భగవాను నుండే ఉద్భవించినది, అతని యందే నిలిచి ఉన్నది, అతని యందే చివరకు లయించిపోతుంది అంటూ చెప్తారు. ఇదంతా కూడా నీవు ఎరిగి ఉన్నావు, నేను నీకు సూచనప్రాయంగా తెలియచేస్తూ ఉన్నాను. ఎందుకంటే ఆ భగవంతుడే సృష్టి స్థితి లయ, సృష్టించేవాడు, పోషించేవాడు, చివరికి లయింపచేసేటువంటి వాడు అనేటువంటిది ఇక్కడ మరలా చెప్తూ ఉన్నటువంటిది. మరి ఇవన్నీ నీవు తెలిసిన వాడివి, నీవు అమోఘమైనటువంటి దృష్టి కలిగినటువంటి వాడివి, నీవు భగవానుడి యొక్క అంశవు, స్వయంగా పరమాత్ముడైన దేవదేవుని తత్వాన్ని ఎరిగి ఉన్నటువంటి వాడవు. నీవు జన్మరహితుడవు అయినప్పటికీ కూడా నీవు ఈ భూమిపై అవతరించి జనుల కళ్యాణం కొరకు, మందమతులైనటువంటి ముఖ్యంగా కలియుగంలో ఈ జనులను ఉద్ధరించడానికి ఆ శ్రీకృష్ణ భగవానుని దివ్య లీలలను నీవు వివరించు అంటూ వ్యాసులకు ఆయన బోధిస్తూ ఉన్నటువంటిది. తపస్సు, వేదాధ్యయనము, యజ్ఞానుష్ఠానము, మంత్రోచ్చరణము, దానముల యొక్క నాశరహితమైనటువంటి ప్రయోజనము, ఉత్తమ శ్లోకుడైనటువంటి శ్రీకృష్ణ భగవానుని దివ్య లీలల వర్ణనమందే పరిసమాప్తి చెందునని పండితులైనటువంటి వారు కూడా వాస్తవంగా ద్రోపరిచి ఉన్నారు. మరి ఓ వ్యాసముని అంటూ ఆయన ఆ భగవంతుని గురించి ఆ 22వ శ్లోకం వరకు చెప్పి 23 నుండి తన పూర్వ జన్మలో మరి ఏ విధంగా ఆ భగవంతుని యొక్క లీలలను వినడం ద్వారా తాను ఆత్మానుభూతి పొందినాడో ఆ విషయాలను మనకి 23వ శ్లోకం నుండి ఆ కృష్ణ అంటే మహర్షి దేవర్షి నారదుడు వ్యాసుల వారికి తెలియచేసేటువంటి అంశాన్ని మనము చూస్తాం ఇక్కడ. హరే కృష్ణ. ప్రభు వినిపిస్తుంది కదా క్లియర్ గానే? ఓకే ప్రభుజీ, మేము క్లియర్ గానే ఉంది ప్రభు. హరే కృష్ణ. డిస్టర్బెన్స్ ఏం లేదు. ఓకే, హరే కృష్ణ. సో ఆ విధంగా వ్యాసుల వారిని నారదుడు తన విచారణకు కారణము, అలాగే తాను చేయవలసినటువంటి కార్యం గురించి తెలియచేస్తూ ఆ భగవంతుని యొక్క లీలల ప్రభావము నారదుడు స్వయంగా అనుభవించినటువంటి విషయాన్ని మనకి తెలియచేస్తూ ఉన్నది చూడాలి ఈ రోజు క్లాస్. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం
సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. हे कृष्ण करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. హరే కృష్ణ. సో ఆ విధంగా దేవర్షి నారదుడు తన శిష్యుడు అయినటువంటి వ్యాసుల వారితో అతనికి కలిగినటువంటి అసంతృప్తి గురించి చెప్పి ఆయన చెయ్యవలసినటువంటి కార్యాన్ని కూడా తెలియచేసినటువంటి నారద మహర్షి ఇక చెప్తారు ఈ విధంగా: అహం పురాతీత భవే భవం మునే దాస్యాస్తు కశ్యాచన వేదవాదినాం నిరూపితో బాలక ఏవ యోగినాం శుశ్రూషణే ప్రావృషి నిర్వివిక్షితాం. ఓ ముని, పూర్వకల్పంన వేదవాదులైన బ్రాహ్మణుల సేవలో నిలిచిన ఒక దాసికి నేను పుత్రుడుగా జన్మించి ఉంటిని. ఒక మారు ఆ బ్రాహ్మణులు చాతుర్మాస్య వ్రత దీక్ష యందు ఉండగా వారి సేవ యందు నేను వినియోగింపబడితిని అంటూ ఆయన భగవంతుని సత్సాంగత్వం, ఆ బ్రాహ్మణుల యొక్క సాంగత్వం, భక్తుల యొక్క సాంగత్వము, మరి వారి యొక్క సాంగత్వంలో ఆ భగవంతుని యొక్క లీలలను శ్రవణం చేయడం ద్వారా కలిగేటువంటి ప్రయోజనాన్ని ఇక్కడ ఆయన తెలియచేస్తూ ఉన్నటువంటిది. ते मय्यपेताखिल चापलेर्भक्ये दान्ते द्रुत क्रीडने केनु वर्तिनि शक्रु कृपां यद्यपि तुल्य दर्शनाः शुश्रूषमाने मुनयोल्पभाषिणी. సో ఆ వేదవాదులైనటువంటి బ్రాహ్మణులు స్వభావరీత్యా నిష్పక్షపాతులైనను, సో సాధారణంగా భక్తులు అనేటువంటి వారు మరి ఎవరి ఎడ ఆపేక్ష కానీ వైరభావం కానీ, అంటే శత్రు మిత్రభావంతో కానీ ఉండరు.
అందరి ఏడ కూడా సమభావనతో ఉండేటువంటి వాళ్ళు అనేటువంటిది ఇక్కడ చెప్తుంది. అలాంటి ఆ సమత్వ భావాన్ని ప్రదర్శించేటువంటి వాళ్ళు అంటే నిష్పక్షపాతులుగా ఉండేటువంటి ఆ బ్రాహ్మణులు నా ఎడ నిరుహేతుకమైనటువంటి కరుణ చూపినారు. మరి నేను దాసీపుత్రుడుగా బాలుడునై ఉన్నప్పటికీ నేను కూడా నా యొక్క ఇంద్రియాలను నిగ్రహించి, సాధారణంగా చిన్నపిల్లలంతా వాళ్ళు ఏం చేస్తారు, వివిధ రకాలైనటువంటి గేమ్స్ ఆడడము, వాటిలో క్రీడాసక్తిని కలిగి ఉండేటువంటి వారు. కానీ నేను చిన్నప్పుడే నా యొక్క ఇంద్రియాలను నిగ్రహించి క్రీడాసక్తిని విడనాడి ఉంటిని. అంతేగాక చాపల్యము వీడి మితభాషినై ఉంటిని. అంటే ఒక దైవీ స్వభావాలు కలిగిన వాడికి ఉండవలసినటువంటి లక్షణాలు అతను కలిగి ఉన్నాడు అని తనను గురించి చెప్పుకుంటూ ఉన్నటువంటిది. సో అలా క్రీడాసక్తిని అంటే సాధారణంగా ఈ లౌకిక జీవన విధానంలో ఉండేటువంటి పిల్లల మాదిరిగా నేను క్రీడాసక్తిని ప్రదర్శించలేదు. అంతేకాకుండా ఈ లౌకికమైనటువంటి విషయాలను మాట్లాడకుండా మితభాషినై ఉంటిని. సో అదే కావచ్చేమో నా ఎడ వారు చూపినటువంటి నిర్హేతుక కరుణకు అంటూ ఆయన తన గురించి చెప్తూ వచ్చినటువంటి విషయం. సో ఈ విధంగా ఆయనకు సంబంధించినటువంటి విషయాలను మనం ఇంతకుముందు ఈ భాష్యంలో శ్రీల ప్రభుపాదుల వారి వివరణ కూడా చూసినటువంటిది. ఈరోజు ఈ 25వ శ్లోకము నుండి ఆ శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ ద్వారా ఈ మిగిలినటువంటి శ్లోకాలను మనము అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాం. హరే కృష్ణ. సో ఇంకా ఆయన కొనసాగిస్తూ ఈ విధంగా చెప్తూ ఉన్నారు. ఉచ్చిష్టలేపాననుమోదితో ద్విజైః సకృత్స్మ భుంజే తదపాస్తకిల్బిషః ఏవం ప్రవృత్తస్య విశుద్ధచేతసః తద్ధర్మ ఏవాత్మరుచి ప్రజాయతే. ఇక్కడ ఆయన ఇంకా తన యొక్క పరిస్థితి, తాను ఆ బ్రాహ్మణులతో యొక్క సాంగత్వంలో అనుభవించినటువంటి విషయాలను చెప్తూ ఆయన ఈ విధంగా చెప్తున్నారు. ఉచ్చిష్టలేపాన్, ఆ ఉచ్చిష్టాన్నము అంటే వాళ్ళు తినగా మిగిలినటువంటి ఆ ప్రసాదాలు ఏవైతే ఉన్నాయో వాటిని అనుమోదిత, వాళ్ళ యొక్క అనుమతి పొంది, ఎవరిది, ద్విజైహి, వేదాంతులైనటువంటి ఆ బ్రాహ్మణుల యొక్క అనుమతి పొంది, సకృత్స్మ భుంజే తత్ అపాస్తకిల్బిషః. సో ఒక మారు ఆ వేద విధులైనటువంటి ఆ బ్రాహ్మణుల యొక్క అనుమతితో నేను వారి యొక్క ఉచ్చిష్టాన్నమును భుజించి ఉంటిని. ఆ కారణం చేత అంటే ఆ బ్రాహ్మణులు తీసుకోగా మిగిలిపోయి ఉన్నటువంటి ప్రసాదాన్ని వారి అనుమతి ద్వారా ఆ బాలుడుగా ఉన్నటువంటి నారదుడు భుజించాను అని చెప్తున్నారు. ఆ కారణం చేత ఆ కార్యం అలా వారి యొక్క ఉచ్చిష్టాన్నమును తీసుకోవడం ద్వారా, మహాప్రసాదాన్ని తీసుకోవడం ద్వారా నా యొక్క పాపములన్నీ కూడా ఒక్క మారుగా నశించిపోయినవి అంటూ ఆ ప్రసాదం యొక్క ప్రాముఖ్యతను ఇక్కడ ఆ నారదులు వారు వ్యాస మహర్షికి తెలియచేస్తూ ఉన్నటువంటివి. ఆ విధంగా సేవలో నియుక్తుడనై ఉండగా నా హృదయము పవిత్రమయ్యను. అంటే ఆ బ్రాహ్మణుల యొక్క సాంగత్వంలో వారితో సంగత్వాన్ని కలిగి ఉన్నటువంటి కారణంగాను, వారు ఉంచినటువంటి ఉచ్చిష్టాలను భుజించినటువంటి కారణంగాను
మరి అతడిలో ఉన్నటువంటి అంటే బాలుడుగా ఆ నారదుడు ఆ బాలుడిలో ఉన్నటువంటి పాపాలన్నీ కూడా తొలగించబడ్డాయి. సో ఆ విధంగా బ్రాహ్మణుల యొక్క సేవలో నేను నిమగ్నమై ఉండని కారణంగా క్రమక్రమంగా నా హృదయంలో ఉన్నటువంటి మాలిన్యమంతా కూడా తొలగిపోయినది. ఎప్పుడైతే హృదయ మాలిన్యం తొలగిపోతూ ఉంటుందో భక్తుల ఎడ భగవంతుని ఎడ మనకి ఆకర్షణ పెరుగుతుంది అని చెప్తారు. సో ఇక్కడ మరి ఆ నారదుడికి అంటే బాలుడుగా ఉన్నటువంటి అతనికి పూర్వజన్మలో జరిగినటువంటి విషయం కూడా అదే. ఉం? ఆ విధంగా వారి ఉచ్ఛిష్టాన్నాన్ని భుజించడము, వారికి సేవలు చేసినట్టు కారణంగా మరి ఆ బాలుడి యొక్క హృదయ మాలిన్యము తొలగిపోయి ఎప్పుడైతే మరి చీకటి తొలగిపోతుందో, అజ్ఞానం తొలగిపోతుందో జ్ఞానోదయం అవుతూ ఉంటుంది. చీకటి తొలగిపోతే వెలుతురే ఉంటుంది కదా. మరి ఆ విధంగా వారి ఎడ అతడు మరింత ఆకర్షణ అయ్యాడు అని చెప్తున్నారు. సో అదే విషయాన్ని శ్రీల ప్రభుపాదులు వారు ఇక్కడ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. ఈ భాష్యం చదువుతారా ప్రభు మాతాజీ ఎవరైనా ఒకళ్ళు? హరే కృష్ణ. చదువుతాను ప్రభు. ఇది 25 ప్రభు. 25వ శ్లోకానికి సంబంధించిన భాష్యము నేను చదువుతాను. భాష్యం శ్రీల ప్రభుపాదుల వారికి జై. సరైన భావంలో గ్రహించినచో శుద్ధభక్తి అనేది ఒక అంటువ్యాధి వంటిది. అట్టి శుద్ధభక్తిని కలిగినట్టి శుద్ధభక్తుడు సర్వ విధమైన పాపముల నుండి విముక్తుడగును. శ్రీకృష్ణ భగవానుడు పరమ పవిత్రుడు కనుక భౌతిక గుణముల సంపర్కము నుండి పవిత్రులు కానిదే ఎవరునూ అతనికి శుద్ధభక్తులు కాజాలరు. పైన తెలుపబడిన భక్తి వేదాంతుల శుద్ధభక్తులు వారు సద్భక్తులు. ఆ మహాత్ముల సాంగత్యము మరియు ఒకమారు వారి ఉచ్చిష్ట సేవనముల ద్వారా బాలుడు వారి పుణ్య గుణముల అన్నింటినీ పొందగలిగాను. వాస్తవమునకు శుద్ధభక్తులైన వారి ఉచ్చిష్టమును వారి అనుమతి లేకుండాను గ్రహింపవచ్చును. కానీ అట్టి కార్యములో కపట భక్తుల విషయంలో మాత్రము కడు జాగ్రత్త అవసరము. భక్తి యోగమున నిలుచుటకు పెక్కు విషయములు అవాంతరములుగా గోచరించినను శుద్ధ భక్తుల సాంగత్యమును పొందగలిచో అట్టి అవరోధములన్నీయును సంపూర్ణముగా తొలగింపబడగలవు. దాని ఫలితముగా ఆరంభ స్థితిలో ఉన్న భక్తుడు కూడా శుద్ధ భక్తుని దివ్య గుణములను అన్నింటినీ సంపూర్ణముగా పొందగలుగు. అనగా శ్రీకృష్ణ భగవాను నామ యశో గుణ లీలాదుల ఎడ ఆకర్షణము కలుగును. శుద్ధభక్తుడైన వారి గుణములకు సోకుట అనగా ఆధ్యాత్మిక రుచి సర్వలౌకిక విషయములను శీఘ్రమే రసహీనములను కావించును. కనుకనే శుద్ధభక్తుడైన వాడు భౌతిక కర్మలచే ఎన్నడూ ఆకర్షితుడు కాడు. ఈ విధముగా భక్తియుత సేవ మార్గమున పాపములు లేదా అడ్డంకులు తొలగినంతనే మనుజుడు భక్తి ఎడ ఆకర్షణను, భక్తి యందు దృఢత్వమును, భక్తి యందు పూర్ణ రుచిని, దివ్యమైన ఆధ్యాత్మిక భావనను అంత్యమున శ్రీకృష్ణ భగవాని ప్రేమయుత సేవ యందు స్థితిని పొందగలడు. ఇటువంటి స్థాయిలన్నీను శుద్ధ భక్తుల సాంగత్యముననే క్రమముగా పొందగలమని తెలుపుటే ఈ శ్లోకముకు భావమై ఉన్నది. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ ప్రభు. సో ముఖ్యంగా శ్రీల ప్రభుపాదులు వారు కూడా ఈ శ్లోకం యొక్క భావాన్ని చాలా చక్కగా మనకి వివరించినటువంటిది. ఎందుకంటే ఆ శుద్ధ భక్తి అనేటువంటిది ఒక అంటువ్యాధి వంటిది అంటూ చెప్తున్నారు ఇక్కడ. ఎందుకంటే అది ఒకళ్ళ నుండి ఇంకొకళ్ళకి ఎలాగైతే వ్యాప్తి చెందుతూ ఉంటుందో విశుద్ధ భక్తి కూడా సాంగత్వంలో ఉన్నట్లయితే వారిలో కూడా క్రమక్రమంగా భక్తి పెంపొందుతూ ఉన్నది. సో మరి అటువంటి ఆ భక్తికి
మూలము మరి శ్రీకృష్ణ భగవానుడు. అటువంటి పరమ పవిత్రుడైనటువంటి శ్రీకృష్ణ భగవానుని మరి ఆయన ఎడ ఆసక్తి అనేటువంటిది భక్తుల యొక్క సాంగత్వము, ఆయన లీలలను తెలుసుకోవడం వలనే అనేటువంటిది. ఇక్కడ మరి నారద మహర్షికి జరిగినటువంటి సంఘటనను తెలియచేస్తూ ఉన్నటువంటి దానిలో ముఖ్యంగా వారు ఆ బ్రాహ్మణులైనటువంటి శుద్ధ భక్తులైనటువంటి బ్రాహ్మణులు మరి వారి అనుమతి ద్వారా ఆ ఉచ్చిష్టాన్ని గ్రహించడం అనేటువంటిది ఇక్కడ చెప్పబడింది. ఎందుకంటే వారి అనుమతి లేకుండా కూడా ఆ దానిని గ్రహించవచ్చు, కానీ మరి అది సరైనటువంటి పద్ధతి కాదు. కనుకనే ఆ విధంగా వారి యొక్క అనుమతి ద్వారా ఆ బాలుడు ఆ ఉచ్చిష్టాన్ని తీసుకోవడము, దాని ఫలితంగా ఆరంభ స్థితిలో ఉన్నటువంటి అతడిలో భక్తి భావన పెంపొందడం, తత్కారణంగా వారి ఎడ ఆసక్తి వారు ఆ భగవంతుణ్ణి కీర్తించేటువంటి కీర్తనలను వినడం ద్వారా, అంటే శ్రీకృష్ణ భగవానుని నామ యశో గుణ లీలాదుల యందు అతనికి కూడా ఆకర్షణ కలగడం. ఎందుకంటే శుద్ధ భక్తులైనటువంటి వారి గుణాలు సోకుట అంటే ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుని దివ్య లీలల యందు రుచిని పొందుటయే అని చెప్తూ ఉన్నారు. సో ఇక్కడ మరి ఆయనకు కూడా, అంటే నారదుడికి, బాలుడుగా ఉన్నటువంటి నారదుడికి కూడా ఆ విధంగా ఆ భక్తి ఆ శుద్ధ భక్తుల ద్వారా అంటినటువంటి విషయాన్ని ఇక్కడ చెప్తున్నది. ముఖ్యంగా మరి భక్తియుత సేవా మార్గమున పాపాలు లేదా అడ్డంకులన్నీ కూడా తొలగినంతననే మనుజుడు భక్తి ఎడ ఆకర్షితుడవుతాడు. అందుకే ఆయన అన్నాడు, నా యొక్క పాపాలన్నీ తొలగిపోయాయి, నేను వారి ఎడ ఆకర్షితులయ్యాను. అంటే మనలో ఉన్నటువంటి ఇవన్నీ కూడా అడ్డంకులు, పాపాలన్నింటినీ, అందుకే మనకి ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు ఆ భగవన్నామ స్మరణం, జపం చేయడము, క్రమక్రమంగా నామస్మరణ చేయమని చెప్తుంటారు. జపము, కీర్తన అలా చేయడం వల్ల మనలో ఉండేటువంటి హృదయ మాలిన్యం అంతా, ఎన్నెన్నో జన్మలలో మనం చేసుకున్నటువంటి ఆ పాపమంతా తొలగిపోయి భక్తి యందు దృఢత్వము, భక్తి యందు పూర్ణ రుచి, దివ్యమైనటువంటి ఆధ్యాత్మిక అనుభవాలు, అంత్యమున అవన్నీ పొంది చివరికి శ్రీకృష్ణ భగవానుని యొక్క ప్రేమయుత సేవయందు, అదే కదా జీవుడి యొక్క స్వధర్మం, మన యొక్క ధర్మం, ఆ భగవంతుణ్ణి ప్రేమయుతంగా సేవించడం, అదే పొందుతాడు అని చెప్తున్నారు. మరి ఇటువంటి స్థాయిలన్నీ కూడా శుద్ధ భక్తుల యొక్క సాంగత్వముననే మనకి అవి వృద్ధి చెందుతాయి అనేది ఈ శ్లోకం యొక్క భావన మనకి ఆయన తెలియచేస్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు నారద మహర్షి వ్యాసుల వారికి ఇంకా కొనసాగిస్తూ ఈ విధంగా అంటున్నాడు, తత్రాన్వహం కృష్ణ కథా ప్రగాయత మనుగ్రహేణ శృణవం మనోహరాః తా శ్రద్ధయా మేనుపతం విశృణ్వతః ప్రియశ్రవ సంగమమా భవద్రుచిః. సో తత్ర అంటే తదుపరి, తదుపరి ప్రతిదినము అహం నేను కృష్ణ కథా ప్రగాయత. సో ఆ కృష్ణ లీలా వర్ణమును మరి ఆ గానమును అనుగ్రహేణ నిరుహేతుకమైనటువంటి కరుణ చేత, అశృణవం శ్రవణం చేయుట,
మనోహరాహ, ఆకర్షణీయములైనటువంటి. ఎలా అంటే శ్రద్ధయా, శ్రద్ధతో. మరి విశృణ్వత, శ్రద్ధాపూరిత శ్రవణము. ప్రియ శ్రవసి అంటే దేవదేవుడైనటువంటి శ్రీకృష్ణుడి యొక్క అంగ, అంటే ఓ వ్యాసదేవా, మమ అభవత్, నాకు సిద్ధించింది. ఏం సిద్ధించిందట? రుచి, ఇష్టత. ఆ భగవంతుడి ఎడ ఇష్టము నాకు కలిగినది అంటూ చెప్తున్నారు. సో ఇంకా నారద మహర్షి, ఓ వ్యాసదేవా, ఆ వేదాంతుల యొక్క కరుణచే, ఆ బ్రాహ్మణుల యొక్క భక్తుల యొక్క కరుణ చేత, ఆ వేదాంతులైనటువంటి బ్రాహ్మణుల యొక్క కరుణ చేత వారి సాంగత్యమున వారు గాంచడి ఆకర్షణీయమైన కృష్ణ లీలలను నేను శ్రవణం చేయగలిగాను. వారు ఆ భగవంతుని యొక్క లీలలను గురించి కీర్తిస్తూ ఉంటే వాటిని ఈ బాలుడుగా ఉన్నటువంటి నారదుడు విన్నాను అని చెప్తున్నారు. కాబట్టి ఆ వేదాంతుల యొక్క కరుణ చేత వారి సాంగత్వమున వారు గావించడి ఆకర్షణీయమైనటువంటి కృష్ణ లీలలను, భక్తులు ఎప్పుడు కూడా భగవద్గీతలో కూడా చెప్పబడుతూ ఉంటాయి. శుద్ధ భక్తుడు అనేటువంటి వాడు నిరంతరము నా లీలలను గురించి శ్రవణం చేస్తూ ఒకరికొకరు చెప్పుకుంటూ ఆనందాన్ని అనుభవిస్తారు అని చెప్తారు. మరి ఇక్కడ వేదాంతులైనటువంటి బ్రాహ్మణులు కూడా ఆ భగవంతుని యొక్క లీలలను చెప్పుకుంటూ ఆనందాన్ని అనుభవిస్తూ ఉంటే అది విన్నాడట ఈ బాలుడు. నేను శ్రవణము చేయగలిగితిని అంటూ చెప్తున్నారు. ఎందుకు, ఎలా చేయగలిగాడు? వాళ్ళతో కలిసి ఉండడం వల్ల. ఆ విధమైనటువంటి శ్రద్ధాపూరిత శ్రవణము చేత, అంటే ఆ బ్రాహ్మణులు భగవంతుని యొక్క లీలలను కీర్తిస్తూ ఉంటే నేను శ్రవణం చేశాను. ఆ విధంగా నేను శ్రవణం చేయడం చేత శ్రీకృష్ణ భగవానుని గురించి శ్రవణ రుచి. ఎందుకంటే మనకి భాగవతంలో చెప్పబడుతుంది నవవిధ భక్తి మార్గం: శ్రవణము, కీర్తనము, అర్చనము, వందనము, దాస్యము, సఖ్యము, ఆత్మ నివేదనము అంటూ. అందులో శ్రవణము సరళమైనది, ప్రముఖమైనదిగా చెప్తుంటారు. ఇక్కడ నారదుడికి కలిగింది కూడా ఆ శ్రవణ భాగ్యమే కలిగినది. సో ఆ విధంగా భగవంతుని గూర్చిన శ్రవణ రుచి నా యందు అడుగడుగునా వృద్ధి చెందినది అని చెప్తున్నారు. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో మనకి ఆ విషయాన్నే చెప్తూ ఉన్నారు. హరే కృష్ణ. మాతాజీ ఎవరైనా, ప్రభుజీ, మాతాజీ భాష్యం చదువుతారా? రాధిక మాతాజీ చదువు. భాష్యము. పరతత్వమైన శ్రీకృష్ణ భగవానుడు స్వరూప లక్షణములందే కాక తన దివ్య లీలల యందును అత్యంత ఆకర్షణుడై ఉన్నాడు. పూర్ణుడైన అతడు తన నామము, యశస్సు, రూపము, లీలలు, పరివారాదుల యందును పూర్ణుడైండుటే అందులకు కారణం. అటువంటి పూర్ణుడైన భగవానుడు తన నిర్హేతుక కరుణతో భౌతిక జగమునందు అవతరించి జనులు తన ఎడ ఆకర్షితులై భగవద్ధామమునకు తిరిగి చేరుటకు యోగులయ్యేడి రీతిలో మానవ రూపమున తన దివ్య లీలా ప్రదర్శనమును గావించును. జనులు సాధారణంగా లౌకిక కర్మలను అనుసరించు పలువురు గొప్పవారి చరిత్రలను, వర్ణనను శ్రవణము చేయుటయందు ఆసక్తులై ఉందురు. అటువంటి సాంగత్యముచే విలువైన కాలము వృధా అగుననియు మరియు అద్దాని వలన మనుజుని త్రిగుణములచే మరింతగా ప్రభావితుడనియు అగుడనియు తెలియకనే వారు అట్టి నైజమును కలిగి ఉందురు. కానీ ఆ విధముగా కాలమును వృధా చేయుటకు బదులు మనుజుడు తన శ్రద్ధను శ్రీకృష్ణ భగవానుని దివ్యలీలా శ్రవణమును వైపునకు మళ్లించినచో ఆధ్యాత్మిక జయమును పొందగలడు. అటువంటి కృష్ణ కథా శ్రవణం ద్వారా మనుజుడు భగవానుతో ప్రత్యక్ష సంబంధము పొందగలడు. అంతేగాక పూర్వమే తెలుపబడినట్లు భగవానుని గూర్చిన శ్రవణము ద్వారా హృదయమునందు ప్రోగుబడిన
పాపములన్నీ తొలగిపోగలవు. ఆ విధముగా సర్వ పాపములు తొలగినంతనే శ్రోత క్రమముగా లౌకిక సాంగత్యము నుండి విముక్తుడై శ్రీకృష్ణ భగవాను రూపలక్షణములేడ ఆకర్షితుడగును. నారదముని ఈ విషయమును తన ప్రత్యక్షానుభవం ద్వారా వివరించి ఉన్నారు. తెలియజేయునిదేమనగా కేవలము కృష్ణలీలలు శ్రవణం చేసినంత మాత్రముననే మనజుడు ఆ భగవానుని సహచరులలో ఒకడు కాగలడు. ఆ రీతిగానే నారదముని నిత్య జీవనమును, అపరిమిత జ్ఞానమును, ఆనందానందమును బడిసి భౌతిక ఆధ్యాత్మిక జగతుల అందంతటను నిరాటంకంగా సంచరింపగల సామర్థ్యమును పొందగలిగెను. శ్రీ నారదుల వారు తమ పూర్వజన్మమును భక్తి వేదాంతులైన శుద్ధ భక్తుల నుండి శ్రవణం చేసిన రీతి ప్రామాణికులైన వారి నుండి శ్రీకృష్ణ భగవానుని దివ్యలీలను శ్రద్ధాశక్తులతో శ్రవణం చేయుట ద్వారా మనుజుడు అత్యంత జీవన పూర్ణత్వమును సాధింపగలడు. భక్తజన సంగమున శ్రవణం చేయుట అనేది ఈ విధానము నేటి కలహయుగమునకు అనగా కలియుగము ప్రత్యేకముగా ఉద్దేశించబడుతుంది. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ. సో భక్తుల సాంగత్వంలో జరిపేటువంటి దాని యొక్క ప్రాముఖ్యతను మరికొంత ఈ శ్లోకంలో ఇవ్వబడింది అనేటువంటిది శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ. ఎందుకంటే వేద విధులైనటువంటి బ్రాహ్మణుల యొక్క సాంగత్వము లో ఆకర్షణీయమైనటువంటి భగవంతుని యొక్క దివ్యమైనటువంటి లీలలను విన్నటువంటి కారణంగా నారదుడిలో మరి ఆ శ్రవణ రుచి, ఆ భగవంతుడి ఎడ శ్రవణ రుచి అభివృద్ధి చెందినది అంటూ చెప్తున్నారు. అంటే ఆయన యొక్క దివ్య లీలలను వినడం ద్వారా ఆ నారదుడు అంటే ఆ బాలుడిలో భక్తి భావన పెంపొందినటువంటి విషయాన్ని ఇక్కడ చెప్పబడినటువంటిది. సో శ్రీల ప్రభుపాదుల వారు ఇక్కడ చెప్తున్నారు, ఆ పరతత్వమైనటువంటి శ్రీకృష్ణ భగవానుడు స్వరూప లక్షణమునందే కాక తన దివ్య లీలల యందు అత్యంత ఆకర్షణీయుడై ఉన్నాడు. అంటే ఆ భగవంతుణ్ణి దర్శించుకోవడము, ఆ పరతత్వ స్వరూపాన్ని చూడడం ద్వారా మరి ఆకర్షితమయ్యేటువంటిదే కాకుండా ఆయన యొక్క లీలల యందు కూడా అదే విధమైనటువంటి ఆకర్షణ ఉన్నది అని చెప్తున్నారు. అందుకే ఆయన పూర్ణుడు. అందుకే మనకి ఈశోపనిషత్తు నుండి వచ్చేటువంటిది ఏదైనా పరిపూర్ణమైనటువంటిది. సో ఆయన యొక్క లీలలైనా ఇంకేదైనా ఎస్ఎస్ అయినా ఇక్కడ అందుకే చెప్తున్నారు, ఆయన నామమైనా ఎస్ఎస్ అయినా రూపమైనా లీలలైనా ఇంక ఏదైనా అతడు పరిపూర్ణమైనటువంటిది. ఎందుకంటే ఆయన పరిపూర్ణుడు. మరి ఆయన నుండి కలిగేటువంటి కరుణ కూడా పరిపూర్ణమైనటువంటిది. సో కనుకనే మరి ఏ ఇతర దేవతకు కూడా సాధ్యం కానటువంటి ముక్తిని ఇవ్వగలిగేటువంటిది ఆ కృష్ణ భగవానుడు మాత్రమే అనేటువంటిది చెప్తాం. సో ఇంకా కాకుండా మనకి శ్రీల ప్రభుపాదుల వారు ఈ లౌకిక విషయాల ఎడ, ఈ భౌతిక జగత్తులో ఉండేటువంటి వారి చరిత్రల గురించి చదవడము, అవి ఇవి చదివి సమయాన్ని వృధా చేసుకోవడం తప్ప దాని వలన కలిగేటువంటిది ఏమీ లేదు. దానివల్ల ఇంకా అతడు ఏ విధంగా ధనాన్ని కూడబెట్టాడు, లేకపోతే ఏ విధంగా రాజ్యాన్ని జయించాడు, లేకపోతే ఏంటి, అలా విన్నటువంటి కారణంగా మనలో కూడా అటువంటి ఆసక్తులే పెరుగుతాయి అనేటువంటి చెప్తున్నారు. అంటే ఇంకా ఇంద్రియ భోగ వాంఛ పెరుగుతుంది తప్ప అది ఏ విధంగానూ ఉపయోగం అవ్వదు. కానీ మరి ఆ వృషికేశుడైనటువంటి శ్రీకృష్ణ భగవానుని దివ్య లీలలను శ్రవణము, కీర్తనము, అర్చనము అలాంటివి చేయడం వల్ల మరి ఆధ్యాత్మిక జయము కలుగుతుంది అని ఇక్కడ ముఖ్యంగా చెప్పబడినటువంటిది. సో ఆ విధంగా భగవంతుని గురించి శ్రవణము, కీర్తనము వంటివి చేయడం ద్వారా మన హృదయాలలో ఎన్నెన్నో జన్మలలో మనం ఏర్పరచుకున్నటువంటి హృదయ మాలిన్యం అంతా కూడా తొలగిపోతుంది. మరి ఆ విధంగానే ఇక్కడ నారదుల వారికి అంతకు ముందు వారు ఆయన చేసుకున్నటువంటి పాపకర్మలన్నీ తొలగిపోయి ఆయన యొక్క హృదయ మాలిన్యం అంతా తొలగిపోయి మరి ఆ భక్తుల యొక్క సాంగత్యంలో భక్తి వేదాంతులైన శుద్ధ భక్తుల నుండి ఆ భగవంతుని లీలలను శ్రవణం చేయడం ద్వారా మరి ఆ దివ్య లీలను శ్రద్ధాసక్తులతో శ్రవణం చేయడం వల్ల
ఆయన తన పాపాలను తొలగించుకొని ఆ భగవంతుని ఎడ ఆసక్తుడైనటువంటి విషయాన్ని చెప్తున్నారు. అందుకే శ్రీకృష్ణ భగవానుని దివ్య లీలలను శ్రద్ధాసక్తులతో శ్రవణం చేయటం ద్వారా మనిషి అత్యున్నతమైనటువంటి జీవన పూర్ణత్వాన్ని సాధించగలడు అంటూ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు. మరి భక్తజన సంగమున శ్రవణం చేయుట అనేటువంటిది ఈ నేటి కలహాల యుగంకి ప్రత్యేకంగా ఉపదేశించబడుచున్నది. అందుకే నామ సంకీర్తన యజ్ఞము గురించి చెప్తూ ఉంటుంటారు. హరే కృష్ణ. సో ఇంకా మరి ఆ నారదుల వారు వ్యాసులతో ఇంకా కొనసాగిస్తూ చెప్తున్నారు. తస్మిన్ తదా లబ్ధ రుచేర్మహామతే ప్రియ శ్రవస్య స్ఖలితామతిర్మమ యయాహమే తత్సద సత్స్వయ స్వమాయయా పశ్యే మయి బ్రహ్మణి కల్పితం పరే. తస్మిన్ ఆ విధముగా ఆ సమయమున నేను లబ్ధ రుచే అంటే ఇష్టము అనేటువంటి ఆ రుచిని నేను మరి ఆ వారి నుండి పొందాను అంటూ చెప్తున్నారు. ఓ మహర్షి అంటే వ్యాసుల వారిని సంబోధిస్తున్నాడు ఆ నారద మహర్షి. ఆ విధంగా దేవదేవుని ఎడ ప్రీతి పొందినంతనే అతని ఎడ నా శ్రవణాసక్తి అకుంఠితమయ్యను. సో ఆ విధంగా ఆ మరి ఆ వేదాంతుల యొక్క సాంగత్వము వలన ఆ దేవదేవుని ఎడ, ఎందుకంటే దేవదేవుని దివ్య లీలలను వారు కీర్తిస్తుంటే శ్రవణం చేయడము ద్వారా మరి ఆ భగవంతుని ఎడ నా యొక్క శ్రవణాసక్తి అకుంఠితమయ్యను, ఇంకా ఇంకా పెరిగిపోయింది. ఆ విధంగా ఇంకా వినాలి ఆ భగవంతుని లీలలు అయ్యి అటు పిమ్మట ఇంకా ఆ రుచి వృద్ధి నొందగా ఇక అంటే సాధారణంగా భక్తిలో ఆధ్యాత్మిక పురోభివృద్ధి అంటే ఆ భగవంతుని దివ్య లీలల ఎడ, భగవంతుని రూపం ఎడ, భగవంతుని నామం ఎడ, ఆ భగవంతుని యొక్క కర్మల ఎడ ఆసక్తి పెరగడం. అదే సమయంలో ఈ ఇంద్రియ భోగాల ఎడ, ఇంద్రియాల ఎడ అనాసక్తత పెరగడం. సో అదే ఇక్కడ మరి ఆ బాలుల్లో జరిగినటువంటి విషయాన్ని చెప్తున్నారు. అలా శ్రవణాసక్తి పెరిగిపోయిన పిమ్మట అటువంటి రుచి వృద్ధి చెందిన కారణంగా అజ్ఞానము కారణముననే స్థూల సూక్ష్మ ఆచ్ఛాదనములను నేను అంగీకరించి ఉంటిని అని అవగతం చేసుకుంటుని. అంటే ఇంతకు ముందు ఈ దేహ భావన, ఈ దేహాత్మక భావన ఇవన్నీ కూడా నాలో కలిగినవన్నీ అజ్ఞానము వలననే కలిగినవి అని తెలుసుకోగలిగాను. అంటే జ్ఞానోదయమైంది అని చెప్తున్నారు. అజ్ఞానాన్ని తొలగించుకున్నాడు. అంటే అజ్ఞానం తొలగిపోతుందంటే జ్ఞానం, చీకటి పోతుందంటే ఏమవుతుంది? వెలుతురు వస్తున్నట్లే కదా. సో ఆ బాలుల్లో జ్ఞానోదయమైన జ్ఞానం జరిగినటువంటి విషయం. ఎలా అంటే నేను భగవానుడు ఇరువురు దివ్యులమై ఉన్నాము అంటే ఆత్మ పరమాత్మల మధ్య సంబంధాన్ని తెలుసుకోగలిగినటువంటి విషయాన్ని చెప్తూ ఉన్నారు. హరే కృష్ణ. మాతాజీ, ప్రభుజీ ఇంతకుముందు చదవన వాళ్ళు చంద్రావతి మాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. భాష్యంపై శ్రీల ప్రభుపాద్ వారికి జై. భౌతికత్వం నందల అజ్ఞానము అంధకారముతో పోల్చబడగా వేదవాన్మయమునందు శ్రీకృష్ణ భగవానుడు సూర్యునితో పోల్చబడినాడు. వెలుగున్న చోట చీకటి నిలువలేదు. కృష్ణునికి దివ్యమైన అతని లీలలకు భేదం ఏమాత్రము లేనందున కృష్ణ లీలా శ్రవణము ఆ దేవదేవుని దివ్య సాహచర్యమే కాగలదు. దివ్య కాంతితో సాహచర్యమును పొందుట అనగా అజ్ఞానమును అంతమొందించుకొనుటాయనియే భావము. అజ్ఞాన కారణముననే బద్ధజీవుడు తనను మరియు భగవానుని భౌతిక ప్రకృతికి చెందినట్లు తప్పుగా భావించును. కానీ భగవానుడు మరియు జీవులు దివ్యులైనట్టు వారు కనుక
భౌతిక ప్రకృతికి పరమైనట్టి వారు. అజ్ఞానము నశించి దేవదేవుడైన శ్రీకృష్ణునికి పరముగా వేరేదియును లేదని పూర్ణముగా అనుభూతమనర్చుకొనినచో అంధకారము సమూలముగా అంతరించగలదు. స్థూల సూక్ష్మ దేహములు రెండును భగవాను నుండి ఉత్పన్నమయ్యేది కారణమున మనుజుని యందలి జ్ఞాన జ్యోతి ఆ రెండింటిని ఆ దేవదేవుని సేవలో నియుక్తం చేసే అవకాశమును అతనికి కల్పించును. స్థూల దేహమును భక్తియుత సేవను అనగా మందిరమునకై నీళ్లు తెచ్చుట, మందిరము కడుగుట లేదా వందనముల నర్పించుట గావించుట ఎందు నియుక్తము చేయవలను. ఈ విధముగా అర్చనా విధానమునందు మందిరం నందు భగవాన్ అర్చనం స్థూల దేహము శ్రీకృష్ణుని సేవలో నిలువగలదు. అదే విధముగా సూక్ష్మదేహమున ఆ భగవానుని లీలాశ్రవణమునందు స్మరణమునందు నామకీర్తనములందు నియుక్తం గావింపవలను. అటువంటి కర్మలన్నీయులు దివ్యములైనట్టివి. స్థూల సూక్ష్మ ఇంద్రియములలో దేనిని కూడా ఇందుకు భిన్నమైన కర్మల యందు నియుక్తము చేయరాదు. అటువంటి ఆధ్యాత్మిక కర్మల అనుభూతి అన్నది భక్తియుత సేవ ఎందలి అనేక సంవత్సరముల సాధన చేతనే సాధ్యము కాగలదు. కానీ శ్రవణము ద్వారా కలిగే దేవదేవుడైన శ్రీకృష్ణుని ఎడ ఆకర్షణ మాత్రము అత్యంత ప్రభావపూర్ణమై ఉన్నది. నారదముని యందు ఈ విధముగానే అది వృద్ధి నొంది ఉండెను. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ మాతకి ధన్యవాదాలు. సో ఇక్కడ కూడా మరలా అంటే భక్తుల యొక్క సాంగత్వ ప్రభావం ఏ విధంగా ఉందో దానిని శ్రీల ప్రభుపాదుల వారు ఉపమానాలతో మనకి వివరిస్తూ ఉన్నటువంటిది. ఆయన చెప్తున్నారు, భౌతికత్వమునందలి అజ్ఞానము అంధకారంతో పోల్చగా వేద వాస్మయమునందు శ్రీకృష్ణ భగవానుడు సూర్యునితో పోల్చబడినటువంటి అజ్ఞానము అంధకారం. సో మరి సూర్యుడు జ్ఞానం, అంటే ఇక్కడ శ్రీకృష్ణుడు సూర్యునితో పోల్చబడినటువంటిది. కనుకనే మరి ఆ భగవంతుణ్ణి మనము ఆశ్రయించామంటే మనలో ఆ అజ్ఞాన అంధకారం అంతా తొలగిపోతూ ఉంటుంది. దానికి మనకు గురువుని ప్రామాణికంగా తీసుకొని మనం చేస్తూ ఉంటాం. అందుకే మన అజ్ఞాన అంధకారాన్ని తొలగించేటువంటి గురుదేవులకు మనం ప్రణామాలు అర్పిస్తూ ఉంటాం సాధారణంగా గురు ప్రణామ మంత్రాలలో. సో మరి ఆ విధంగా శ్రీకృష్ణునికి దివ్యమైనటువంటి అతని లీలలకు భేదము ఏమాత్రము లేని కారణంగానే మరి ఆ భగవంతుని యొక్క ఆ కృష్ణ భగవానుని యొక్క లీలా శ్రవణము ఆ దేవదేవుని యొక్క దివ్య సహచర్యమే అవుతుంది. మరి ఆ దివ్య కాంతితో సహచర్యము పొందుట అంటే అజ్ఞానమును అంతమొందించుకోవడమే, అజ్ఞానాన్ని తొలగించుకోవడమే అనేటువంటిది చెప్తూ ఉన్నారు. ఈ అజ్ఞాన కారణంగానే మనము స్థూల సూక్ష్మ దేహాలు అనేటువంటి భావనలో, అంటే వీటిలో ఉండేటువంటి మరి ఇవన్నీ కూడా ఆ భగవంతుడు ద్వారా మరి వాస్తవానికి ఆ భగవద్గీతలో కూడా శ్రీకృష్ణ భగవానులు వారు చెప్పినట్లుగా అపర శక్తులు అన్ని కూడా భౌతికమైనది ఆధ్యాత్మికమైనవన్నీ కూడా ఆ భగవంతుని యొక్క ఇదే, ప్రతిదీ కూడా భగవంతుడి నుంచి వచ్చేటువంటిది. అందుకే ఇక్కడ చెప్తున్నారు, స్థూల సూక్ష్మదేహాలు రెండు కూడా భగవాను నుండే ఉత్పన్నమైనటువంటి కారణంగా మానవుడి యందు ఆ జ్ఞానజ్యోతి ఆ రెండింటినీ దేవదేవుని యొక్క సేవలో వినియోగించుకునేటువంటి అవకాశాన్ని అతనికి కల్పిస్తుంది అని చెప్తున్నారు. ఎందుకంటే స్థూల దేహం ద్వారా ఆయనకు సేవలు చేసుకునేటువంటి అవకాశం ఉంటుంది. ఈ చేతుల ద్వారా ఆయనకి అర్చనం చేయడము, మందిరాన్ని కడగడము, నీళ్లు తేవడము, ఏవైనా చేయొచ్చు వీటితో ఆ విధంగా. సో కాబట్టి ఆ విధంగా మరి భగవానునికి ఈ స్థూల దేహాన్ని ఎలాగైతే అంబరీషుడు మన కాళ్ళని ఆ వివిధ తీర్థ ప్రదేశాలకు, భగవంతుని యొక్క మందిరాలకు నడవడానికి, చేతులను ఆయన సేవలో వినియోగించుకోవడానికి, అలాగే చెవులను ఆయన యొక్క లీలలను వినడానికి, కళ్ళు ఆయన యొక్క దివ్య స్వరూపాన్ని చూడడానికి, ముక్కు ఆయనకి సమర్పించినటువంటి పూల యొక్క వాసనను చూడడానికి. సో ఆ విధంగా ఈ భౌతికమైనటువంటి దేహాన్ని వినియోగించుకోవాలి ఆయన యొక్క సేవలో అని చెప్తూ ఉన్నారు.
మరి ఆ సూక్ష్మదేహమును భగవంతుని యొక్క లీలా శ్రవణమునందు, స్మరణమునందు, నామకీర్తనముల యందు నియుక్తము గావించవలెను. అంటే మనసును స్థిరపరచుకొని శ్రద్ధగా ఆ భగవంతుని యొక్క లీలలను వినడము, అలాగే శ్రద్ధగా ఎటువంటి అంటే మనం జపం చేస్తూనే ఉంటాం, బయట ఎటు పోతూ ఉంటుంటుంది మనసు. సో అలా కాకుండా, అలాగే మనం ఏదో మాట్లాడుతూనే ఉంటాం, ఇంకొక ఆలోచన వస్తూ ఉంటుంది. అలా కాకుండా సో మరి ఆ స్థూల సూక్ష్మ ఇంద్రియాల్లో దేనిని కూడా ఆ భగవంతుడికి భిన్నంగా నియుక్తం చెయ్యరాదు అనేటువంటిది చెప్తున్నారు. అందులో ముఖ్యంగా శ్రవణము సరళమైనటువంటిది, అతి ముఖ్యమైనది. అదే ఇక్కడ ఆ బాలుల్లో ఆధ్యాత్మిక భావన వృద్ధి చెందడానికి కారణమైనది అంటూ చెప్తూ వస్తున్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, ఇత్తం చరత్ ప్రావృషికావృతు హరేః విశృణ్వతో మేను సవం యశోమలం సంకీర్త్యమానం మునిభిర్మహాత్మభిః భక్తి ప్రవృత్తార్మజస్తమోపహ. సో ఇంకా చెప్తున్నారు, ఇత్తం ఆ విధంగా, శరత్ ప్రావృషికౌ అంటే శరద్ ఋతువు, వర్ష ఋతువు, ఆ ఋతువులన్నీ, హరిహే అంటే శ్రీకృష్ణ భగవానుని, విశృణ్వత అంటే నిత్య శ్రవణము, మే అనుసవం నేను నిత్యము కావించాను అంటూ చెప్తున్నాను. ఆ విధంగా శరద్ వర్ష ఋతువులు రెండింటి యందును మహాత్ములైన ఆ మునులు నిత్యము వనరించేటటువంటి శ్రీకృష్ణ భగవానుని అమల, ఎందుకంటే మరి ఆ భగవంతుని యొక్క గుణాలకు కానీ లీలలకు కానీ ఎటువంటి భౌతిక భావన ఉండదు, అందుకే అమలమైనటువంటిది. సో అందుకే ఇక్కడ చెప్తున్నారు, శ్రీకృష్ణ భగవానుని అమల యశోకీర్తనమును ఆకర్ణించుటకు నేను అవకాశము పొంది తిని, అంటే ఆయన యొక్క అదృష్టంగా భావిస్తూ ఉన్నాడు. ఆ చాతుర్మాస్యలో ఆ వేదాంతులు ఒకే ప్రదేశంలో ఉండి, అక్కడే ఉండి, వారికి వాళ్ళ అమ్మ సేవ దాసిగా ఉన్నటువంటి పరిస్థితులలో, అక్కడ సేవ చేస్తూ ఉన్నటువంటి పరిస్థితులలో మరి వారితో నేను ఆ రెండు ఋతువుల యందు, శరద్ ఋతువు, వర్ష ఋతువు, ఆ రెండు ఋతువుల యందు ఆ మహాత్ములైనటువంటి మునుల యొక్క నిత్య సాంగత్వమును నేను పొందగలిగాను. ఎటువంటి సాంగత్వము అంటే, కృష్ణ భగవానుని అమల యశోకీర్తనములను వారు వర్ణిస్తూ ఉంటే నేను వినేటువంటి భాగ్యం కలిగింది నాకు. ఆ రీతిగా భక్తియుత సేవ నా యందు ఉత్పన్నమైనంతనే. సో మనకి భగవద్గీతలో కూడా చెప్పబడుతుంది, ఆ భగవద్గీతను ఎవరైనా చెప్తూ ఉంటే వినడం, శ్రవణం చేయడం కూడా భక్తి అని చెప్తారు. అలాగే భగవద్గీతను నలుగురికి ప్రచారం చేయడం కూడా భక్తి. అలాగే ఇక్కడ అలా శ్రవణం చేయడం ద్వారా, వారి యొక్క సాంగత్వంలో ఉండడం ద్వారా ఆ బాలుల్లో భక్తియుత సేవ ఉత్పన్నమైనదట. ఎప్పుడైతే జ్ఞానోదయం అయితే అజ్ఞానం తొలగిపోతుందో, వెలుతురు వస్తే చీకటి తొలగిపోతుందో, మరి భక్తియుత సేవ, భక్తి అనేటువంటిది సత్వగుణ స్థితిలో ఉండే వారికి కలిగేటువంటిది. సో కాబట్టి ఇక ఆ బాలుల్లో ఉన్నటువంటి రజో తమో గుణాల ఆచ్ఛాదనలన్నీ సంపూర్ణంగా అంతరించినవి నాలో అంటూ చెప్తున్నారు. అంటే మనలో నుండి రజో తమో గుణాలు తొలగిపోయినప్పుడే
కానీ అవి తొలగిపోవడం అనేది చాలా అరుదుగా జరిగేటువంటిది. ఏదో విన్నంతసేపు భాగవతం విన్నప్పుడు, భగవద్గీత విన్నప్పుడు బాగానే అనిపిస్తూ ఉంటుంది. నేను కూడా అలా ఉండాలి, ఇలా చేయాలి అని. కానీ అది వదిలివేయగానే, పుస్తకం క్లోజ్ చేయగానే, లేదా క్లాసు అయిపోగానే యథావిధిగా మనం చేసే పనుల్లో మనం నిమగ్నమైపోతూ ఉన్నాం. కానీ ఇక్కడ ఆ బాలుడికి అలా కాలేదు. సో అతడు ఎన్నెన్నో జన్మలలో చేసుకున్నటువంటి పుణ్య ఫల కారణంగా వారి యొక్క సాంగత్వం ఆయనకి లభించింది. దానిని ఆయన సద్వినియోగపరుచుకున్నాడు ఇక్కడ. అందుకే శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉంటుంటారు, ఈ సృష్టిలో ఉన్న 84 లక్షల జీవజాతులలో మానవ జన్మ మహోన్నతమైనటువంటి అవకాశం. ఇంతకుముందు నారదుడు చెప్పినట్లుగా స్థూల సూక్ష్మ దేహాలతో ఆ భగవంతునికి వినియోగించు. ఈ దేహం లభించిన మనకున్నటువంటి స్థూల సూక్ష్మ దేహాలని, ఈ శరీరాన్ని అందంగా తయారు చేసుకొని నలుగురు చూసుకోవడానికి కాకుండా, మనసులో ఏదేదో భౌతికమైనటువంటి కల్పనలు చేయకుండా ఈ రెండింటిని ఆ భగవంతుని సేవలో వినియోగించాలి అని చెప్తున్నారు. తద్వారా ఈ జన్మలోనే ఈ జనన మరణ చక్రాల నుండి బయటపడి, ఈ భవబంధనాల నుండి బయటపడగలము, ముక్తిని పొంది ఆ భగవంతుని నిత్య లీలలు జరిగేటువంటి సాహచర్యాన్ని పొందగలము అనేటువంటి చెప్పబడినటువంటిది. ఆ రీతిగా భక్తియుత సేవ నా యందు ఉత్పన్నమైనంతనే నాలో ఉన్న రజో తమో గుణాలన్నీ కూడా తొలగిపోయాయి అంటూ చెప్తూ ఉన్నాడు నారదుడు. పూర్వజన్మలో అంటే ఇక్కడ మహర్షులకు మాత్రమే గతంలో ఏం జరిగింది, భవిష్యత్తు ఏం జరగబోతుంది అనేది తెలుసుకోగలిగేటువంటిది. మరి ఆ బాలుడుగా తదుపరి అతనికి మహర్షిగా ఆ భగవంతుని యొక్క కృప ద్వారా గతాన్ని కూడా గుర్తుపెట్టుకోగలిగినటువంటి వాడు ఇక్కడ నారద మహర్షి, దేవర్షి నారదుడు. హరే కృష్ణ. మాతాజీస్, ప్రభుజీస్ భాష్యం ఇంతకుముందు చదవని వాళ్ళు. ప్రభుజీ నేను చదువుతాను. ప్రభుజీ హరే కృష్ణ. మాతాజీ చదవండి. రాజేశ్వరి చదవండి మాట. భాష్యము బై శ్రీల ప్రభుపాద్ వారికి జయ. శ్రీకృష్ణ భగవానుని ప్రేమయుక్త సేవ అనేది ప్రతి జీవికిని సహజ లక్షణము వంటిది. అటువంటి సహజ స్వభావము సర్వుల యందును నిక్షిప్తమై ఉన్నను భౌతిక ప్రకృతి యొక్క సంగత్వ కారణముగా రజస్తమో గుణములు దానిని హృదయమునందు అనంత కాలముగా మరుగుపరిచి ఉన్నవి. కానీ భగవత్ కరుణచే మరియు మహాత్ములైన భక్తుల కరుణచే మనుజుడు విశుద్ధ భక్తుల సాంగత్యమును పొంది శ్రీకృష్ణ భగవానుని అమలమైన కీర్తనమును శ్రవణము చేయగలిగిన అవకాశమును పొందినచో భక్తియుత సేవయనున్నది నది వలె ప్రవహింపగలదు. సముద్రమును చేరునంత వరకు నదీ ప్రవాహము అకుంఠితముగా సాగిడి రీతి దివ్యమైన భగవత్ ప్రేమైనడి అంతిమ గమ్యమును చేరునంత వరకు శుద్ధ భక్తుల సాంగత్యం ద్వారా కలిగేడి భక్తి ప్రవాహము నిరంతరము కొనసాగగలదు. అట్టి భక్తి ప్రవాహము ఎన్నడూను ఆగదు. పైగా ఆ ప్రవాహపు వరవడి క్రమక్రమముగా అవధి లేకుండా వృద్ధి కాగలదు. అటువంటి భక్తియుక్త సేవా ప్రవాహము అత్యంత ప్రభావపూర్ణమైనందున దానిని గాంచువారు కూడా రజస్తమో గుణ ప్రభావం నుండి ముక్తులు కాగలరు. ఆ విధముగా రజస్తమో గుణములు తొలగినంతనే జీవుడు తన సహజ స్థితి అందు నెలకొనిన వాడై ముక్తుడు కాగలడు. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. హరే కృష్ణ మాతాజీ ధన్యవాదాలు. హరే కృష్ణ. పావని మాతాజీ వీడియో ఆన్ చేయండి ఒకసారి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ దండవత్ ప్రణామ్. ప్రణామాలు. హరే కృష్ణ. శ్రీదీప మాతాజీ. విజయలక్ష్మి మాతాజీ. హరే కృష్ణ. ఓకే. సో
సో ఇక్కడ నారదుల వారికి పూర్వజన్మలో తాను పొందినటువంటి అనుభూతులను వ్యాస మహర్షికి చెప్తూ ఉన్నారు. ఎందుకంటే ఆ లీలలను అనుభూతి మొనర్చుకున్నప్పుడు వాటిని గురించి ఎంత ఎక్కువగా వింటే, వాటి గురించి ఎంత ఎక్కువగా తెలుసుకుంటే అంత ఎక్కువగా ఈయన వివరించగలిగేటువంటిది. సో కనుకనే వ్యాసులకి అటువంటి జ్ఞాన అనుభూతులను ఆయన తెలియచేస్తూ ఉన్నటువంటిది. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు శ్రీకృష్ణ భగవానుని ప్రేమయుక్త సేవ అనేటువంటిది ప్రతి జీవికి సహజ లక్షణము అంటూ చెప్తున్నారు. మనకి మరి గోస్వాములైనటువంటి వారు కూడా తెలియచేసినటువంటిది. ప్రతి జీవుడి యొక్క సహజ స్వభావము ఆ భగవంతుని సేవ చేయడమే. జీవుడి యొక్క సహజ లక్షణం ఆ భగవంతుని సేవలో నిమగ్నం అవ్వడం. మరి అటువంటి సహజ స్వభావము అందరిలో కూడా నిమగ్నమై ఉన్నది అని చెప్తున్నారు. కానీ ఎప్పుడైతే ఈ భౌతిక జగత్తు సాంగత్వంలో సత్వ రజో తమో గుణాలలో ముఖ్యంగా రజో తమో గుణాల కారణంగా మరి ఆ హృదయం పైన ఒక్కొక్క లేయరుగా ఒక్కొక్క జన్మలో ఒక్కొక్క పాపాన్ని ఒక్కొక్క క్రమాన్ని మనం ఏర్పరచుకుంటూ ఎన్నెన్నో జన్మల అనంతకాలంగా మరుగుపరచబడిపోతుంది ఆ జ్ఞానము. అందుకే చెప్తారు భగవద్గీతలో, జీవుడిలో ఉండేటువంటి జ్ఞానము వివిధ ఆవరణాల చేత ఆవరించబడి ఉంటుంది. తత్కారణంగానే మనము వృక్షాలుగాను లేదా జంతువులుగాను మానవులుగాను పుట్టేటువంటి అవకాశం, ఆ అజ్ఞాన అంధకారాన్ని వాటి ప్రభావం ఫలితాలుగానే మనము వివిధ రకాలైనటువంటి జన్మలు పొందేటువంటివి. కానీ మరి అలా జన్మలలో ఏర్పరచుకున్నటువంటి ఎన్నెన్నో జన్మలలో ఏర్పడినటువంటి హృదయ మాలిన్యమంతా కూడా భగవంతుని కరుణ చేత, మహాత్ములైనటువంటి భక్తుల చేత, ప్రామాణికమైనటువంటి గురువుల కారణంగా మనలో ఉండే అజ్ఞాన అంధకారం అంతా ఎన్నెన్నో జన్మల నుంచి తీసుకున్నటువంటి అదంతా కూడా తొలగిపోతుంది అని చెప్తున్నారు. అది మరి విశుద్ధ భక్తుల సాంగత్వాన్ని పొంది వారి నుండి, అంటే ఒక ప్రామాణికమైనటువంటి గురువుని దరిచేరి, మనకి అందుకే ఇస్కాన్లో గురువు యొక్క ప్రాముఖ్యతను గురించి చెప్తారు, దీక్ష తీసుకోవడం గురించి చెప్తూ ఉండేటువంటిది. మరి విశుద్ధ భక్తులు అంటే ఆత్మానుభూతి పొందినటువంటి వారి యొక్క సాంగత్వాన్ని పొందడం వలన వారి నుండి ఆ భగవంతుని యొక్క అమలమైనటువంటి లీలలను కీర్తనము శ్రవణము చేయగలిగేటువంటి అవకాశాన్ని పొందితే తద్వారా ఆ భక్తియుత సేవ అనేటువంటి నది జీవుడిలో ప్రవహించగలదు. ఆ ప్రవాహము ఎక్కడి దాకా వెళ్తుంది అంటే నదులు సముద్రాన్ని చేరినట్లుగా ఆ జీవుడి యొక్క ప్రవాహము, ఆ భక్తి అకుంఠితంగా సాగి దివ్యమైనటువంటి భగవత్ ప్రేమను పొందేంత వరకు, ఆ భగవంతుని కరుణ పొందేంత వరకు, ఆ భగవంతుని ధామాన్ని చేరుకునేంత వరకు ఆ భక్తి ప్రవాహము నిరంతరము కొనసాగగలదు అని చెప్తారు. మరి అలా ఆ భక్తియుత ప్రవాహమును అత్యంత ప్రభావపూర్ణంగా చేసుకున్నటువంటి వారిలో ఆ రజో తమోగుణ ప్రభావాలను వదిలివేస్తారు. ఎప్పుడైతే ఆ రజో తమో గుణాలు జీవుడిలో వదిలివేస్తాయో అప్పుడు జీవుడు తన యొక్క సహజమైనటువంటి స్థితి యందు నెలకొనగలుగుతాడు. అంటే ఆ భగవంతునికి ప్రేమయుతమైనటువంటి సేవను చేయగలుగుతాడు. కానీ ఎప్పుడైతే రజో తమో గుణాలు ఉంటాయో అవి ఆ జీవుడి యొక్క జ్ఞానాన్ని, అంటే జీవుడి యొక్క వాస్తవికమైనటువంటి ధర్మాన్ని, అంటే ఆ భగవంతుని యొక్క నిత్య సేవను మర్చిపోయే కారణం చేస్తున్నాయి.
ఈ రజో తమో గుణాలు ఈ భౌతిక ప్రకృతి సాంగత్వంలోనికి రావడం కారణంగా చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా కొనసాగింపుగా చెప్తూ ఉన్నారు నారదుల వారు మరి ఆ వ్యాసుల వారితో, తస్యైవం మేనురక్తస్య ప్రసృతస్య హతైన సహ శ్రద్ధదానస్య బాలస్య దాంతస్యానుచరస్య చ. సో సో ఇంకా మరి నారదుల వారు మరి ఆయన పొందినటువంటి అనుభూతి, గత జన్మలో తాను పొందినటువంటి అనుభూతులను ఏమైందట, ఆ విధంగా వారి యొక్క సాంగత్యంలో ఇంకా ఇంకా కొనసాగుతూ ఉంటే ఆ వేదాంతులైనటువంటి మునుల ఎడ నేను మిగుల అనురక్తుడనై ఉంటిని. సో ఇంకా ఇంకా వారి సాంగత్వంలో ఎందుకు, వారి సాంగత్వం ఎందుకు మరి అంతగా అనురక్తుడై అంటే అది ఆధ్యాత్మికమైనటువంటి సాంగత్వం, భౌతికమైనది కాదది, తాత్కాలికమైనటువంటి సాంగత్వం కాదు. వారి సాంగత్వంలో వారు చేస్తూ ఉన్నటువంటి ఆ భగవంతుని లీలలను, నామ రూప గుణలను కీర్తిస్తూ ఉంటే శ్రవణం చేస్తూ ఉన్నారు. అంటే ఆ భగవంతుని సాంగత్వాన్ని అనుభూతి పొందుతూ ఉన్నారు. సో కనుక ఇంకా ఇంకా మునుల ఎడ ఆసక్తుడై ఉన్నాడు, అనురక్తుడయ్యాడు అని చెప్తున్నారు. ఎందుకంటే అంతకు ముందే వారి ద్వారా విన్నటువంటి కారణంగా తాను ఈ దేహం కాదు, ఈ తాత్కాలికమైనటువంటి దేహం కాదు, తాను ఆ భగవంతుడు దివ్యమైనటువంటి వాళ్ళమే, ఆ భగవంతుని యొక్క దివ్య అంటే యథార్థాన్ని అర్థం చేసుకున్నాడు ఆ బాలుడు. కనుకనే తాను కూడా భగవంతుని యొక్క అంశగా ఉన్నటువంటి వాడిని కనుక తాను కూడా దివ్యమైన వాడినే అని అనుభూతి చెందినటువంటిది. సో ఆ విధంగా మరి ఇంకా ఇంకా వారి ఎడ ఆ భగవంతుని యొక్క లీలల ఎడ అనురక్తుడై, సో ఆ విధంగా మరి రజో తమో గుణాలు అతనిలో తొలగిపోతూ ఉన్నాయి అంటే అతడు సత్వస్థితి యందు నెలకొంటూ ఉన్నాడు. అంటే అతనిలో మృదు స్వభావము పెరిగిపోతూ ఉంది. మృదు స్వభావం పెరిగిపోయి అతనిలో ఉన్నటువంటి ఆ పాపములన్నీ కూడా సంపూర్ణంగా నశించిపోయాయి ఆ వేదాంతుల ఆ మునుల సాంగత్వంలో వారికి సేవ చేసుకోవడం వల్ల. అందుకే మనకి వేదాలలో చెప్పబడుతుంది భగవంతుని సేవ, భక్తుల సేవ ఇంకా ఉన్నతమైనదిగా చెప్తుంటారు. భక్తులకు, తన భక్తులకు దాసాన దాసాన దాసులుగా ఉండేటి. సో ఇక్కడ భగవంతుని యొక్క భక్తుల యొక్క సేవకుడుగా ఆ బాలుడు చేస్తూ ఉన్నటువంటిది. కనుకనే ఆయన యొక్క హృదయంలో మాలిన్యాలన్నీ తొలగిపోయి వారి సేవలో నిమగ్నమవ్వడం వల్ల ఇంకా ఏవైనా కొద్దిపాటి పాపాలు ఉంటే అవి కూడా తొలగిపోతున్నాయి అని చెప్తున్నారు. హృదయమునందు నేను వారి ఎడ దృఢ విశ్వాసమును కలిగి ఉంటిని. సో మరి ఆ సూక్ష్మ దేహ మానసికంగా మరి ఆ భక్తులైనటువంటి మునుల ఎడ ఎంతో విశ్వాసాన్ని, అంటే వాళ్ళు చెప్పేటువంటి విషయాలు, వాళ్ళు కీర్తించేటువంటి కీర్తనల ఎడ అతనికి విశ్వాసం, వారి ఎడ విశ్వాసం అవుతుందంటే వారు చెప్తూ ఉన్నటువంటి ఏదైనా మన ఒక వ్యక్తి పైన మనకి నమ్మకం ఉందనుకోండి, అతను ఏదైనా చెప్తే దాన్ని మనం చాలా జాగ్రత్తగా వింటాము, చాలా జాగ్రత్తగా ఆ పని చేయగలుగుతాం. ఒకడెవడి పైన నన్ను నమ్మకం లేదనుకోండి, ఏదైనా చెప్తే చెప్పాడులే ఏదో అన్నట్లుగా వదిలేస్తూ ఉంటాం. సో ఇక్కడ మరి వారు చెప్తూ ఉన్నటువంటివి ఆ భగవంతుని దివ్యమైనటువంటివి, ఆధ్యాత్మికమైనటువంటి అమలమైనటువంటి విషయాలు కనుక వారి ఎడ ఇంకా విశ్వాసాన్ని పెంపొందించుకున్నారు. అంటే వాళ్ళు చెప్తూ ఉంటే ఇంకా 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 శ్రద్ధగా వింటూ ఉన్నటువంటి పరిస్థితి. ఇంద్రియములను నిగ్రహించి వారి ఉపదేశములను నేను దేహంతోనూ మనసుతోనూ ఖచ్చితంగా పాటించి తిని. అంటే దేహపరంగా, ఈ స్థూల దేహపరంగా చేయవలసినటువంటి పనులన్నీ చేస్తున్నాడు అన్నట్టు. మానసికంగా కూడా అతడు వారి యొక్క ఆదేశాలను పాటిస్తూ ఉన్నాడు. అంటే
దేహ పరంగాను మానసికంగాను ఆ భగవంతుని ధ్యాస ఎందే నిమగ్నమై ఉన్నటువంటిది. భగవద్గీతలో అదే కదా మనకు చెప్పబడుతున్నటువంటిది. వాక్కు ద్వారా కానీ మానసికంగా కానీ దేహపరమైన ఏ కర్మ చేసినా అది ప్రతిదీ భగవత్ సంబంధంలోనే చేయమని చెప్పబడినటువంటిది. సో ఇక్కడ ఆ బాలుడి పరిస్థితి కూడా అలాగే ఉంది పూర్వజన్మలో అంటూ ఇప్పుడు ఆ బాలుడే నారదుడిగా ఉన్నటువంటి వాడు తన గతాన్ని గురించి సంబంధించిన విషయాలను చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. శ్రీల ప్రభుపాదుల వారి వివరణ భాష్యం ఎవరు చదువుతారు నెక్స్ట్? ప్రభుజీ నేను చదువుతాను ప్రభుజీ. ఇంత ముందు చదవని వాళ్ళు ఓకే చదవండి. నేను చదవలేదు ప్రభుజీ. చదవండి మాతాజీ. అలాగే ప్రభుజీ, థ్యాంక్ యూ. హరే కృష్ణ. భాష్యము. శుద్ధ భక్తుని యొక్క దివ్య స్థితిని చేరగోరువాడు కలిగి ఉండవలసిన అత్యంత అవసరమైన యోగ్యతలు ఇవియే. అటువంటి శుద్ధ భక్తుల సాంగత్యమును సదా అవలంబించవలెను. కుహనా భక్తులచే అతనెన్నడూ హరే కృష్ణ మాత. సారీ ప్రభుజీ. అభిలషింపవలెను. కుహనా భక్తులచే అతడెన్నడూను తప్పుదారి పట్టరాదు. అతడు నిష్కపటత్వమును సరళత్వమును కలిగి ఉండి శుద్ధ భక్తుల ఉపదేశములను గ్రహించి వాడై ఉండవలెను. భక్తుడైన వాడు శ్రీకృష్ణ భగవానుని సంపూర్ణముగా శరణాగతుడైనట్టి దివ్యాత్ముడు. శ్రీకృష్ణుడే దివ్య యజమాని అనియు ఇతరులందరూ ఆ దేవదేవుని సేవకులను అతడు సంపూర్ణంగా నెరిగి ఉండును. అటువంటి శుద్ధ భక్తుల సాంగత్యము చేతనే దుస్సాంగత్యము వలన కలిగేది సమస్త పాపములను మనుజుడు నశింప చేసుకొనగలడు. కనుకనే భక్తి అందలి ఆరంభ దశలో ఉన్నవారు శుద్ధ భక్తులను సేవించవలెను. నమ్రతను కలిగి వారి ఉపదేశములను ఖచ్చితంగా అనుసరించవలెను. ప్రస్తుత జన్మమునందే జయమును సాధించుటకు కృత నిశ్చయితుడైన భక్తుని లక్షణములు ఇవియే. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. సో భక్తిలో ఒక భక్తుడి యొక్క గమ్యం ఏమిటి అనేది ఈ శ్లోకంలో చెప్పబడింది అన్నట్లుగా శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ ఇక్కడ ఉన్నటువంటిది. సో ఇక్కడ ఆ బాలుడుకి కలిగినటువంటి విషయాన్ని చెప్పింది ఏంటి? మునుల ఎడ నేను మిగుల అనురక్తుడనై ఉంటిని, మృదు స్వభావుడనైన నా సర్వ పాపములు వారి సేవయందు సంపూర్ణంగా నశించినవి. హృదయమునందు నేను వారి ఎడ దృఢమైన విశ్వాసమును కలిగి ఉంటిని. ఇంద్రియములను నిగ్రహించి వారి ఉపదేశములను నేను దేహముతోనూ మనసుతోనూ ఖచ్చితంగా పాటించి తిని. అంటే ఒక శుద్ధ భక్తుడికి ఒక శిష్యుడికి ఉండవలసినటువంటి లక్షణాలు ఇక్కడ చెప్పబడింది. అంటే శుద్ధ భక్తుని యొక్క దివ్య స్థితి చేరుకోవడానికి ఉండవలసినటువంటి యోగ్యత ఇది అంటూ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. ఆ బాలుడికి ఏదైతే భావనలు కలిగాయో అదే ఒక శుద్ధ భక్తుడికి ఉండవలసినటువంటిది. కనుకనే ఎప్పుడు మరి భక్తుడు అనేటువంటి వాడు శుద్ధ భక్తుల సాంగత్యాన్నే అభిలషించాలి. అంతేకాని ఏదో నామం పెట్టుకొని పంచగట్టుకొని లేకపోతే ఏదో చేసుకొని బయటకు భక్తుల్లాగా కనిపిస్తూ ఆంతరంలో వేరుగా తప్పుదారి పట్టేటువంటి వాళ్ళు, అందుకే కుహానా భక్తులు అంటూ చెప్తున్నారు. అటువంటి భక్తుల చేత ఎప్పుడూ తప్పుదారి పట్టరాదు. కపటాచార్యుల గురించి భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్తారు. బయటకి అన్ని త్యజించిన వాళ్ళలాగా కనిపిస్తూ లోపల మాత్రం ఆ ఇంద్రియ భోగ వాంఛలపైనే ఆసక్తిని కలిగి ఉంటాడు. వాడికంటే రోడ్లు ఊడ్చేటువంటి వాడు ఉత్తముడు అంటూ చెప్తారు. అంటే భగవత్ భావనతో పనిచేసేటువంటి వాడు, తన ధర్మాన్ని సక్రమంగా నిర్వర్తించేవాడు గొప్పవాడు అంటూ చెప్తారు భగవద్గీతలో. సో మరి కనుకనే భక్తుడనేటువంటి వాడు సరళంగాను నిష్కపటంగాను ఉండాలి. అదే కదా భక్తుల యొక్క లక్షణాలు చెప్తారు భగవద్గీతలో. మరి శ్రీకృష్ణుడికి
సంపూర్ణంగా శరణాగతులైనటువంటి వాడు ఆయనను ఎప్పుడు కూడా దివ్య యజమానిగానే భావిస్తాడు. ఆయనే భోక్తగాను, ఆయనే అన్నింటికీ అధిపతిగాను, అన్ని జీవులకు సుహృదమైనటువంటి స్నేహితుడుగాను భావిస్తాడు. అప్పుడే ఆ భక్తుడు శాంతిని పొందగలడు అంటూ చెప్తారు. భగవద్గీత 5వ అధ్యాయం 29వ శ్లోకంలో చెప్పబడినటువంటిది. హరే కృష్ణ. ఈ శ్లోకం ఎవరైనా గుర్తుంటే చూడకుండా, ఇప్పుడేమి ఓపెన్ చేయకుండా ఆ శ్లోకాన్ని ఎవరైనా చెప్పగలిగే వాళ్ళు ఉంటే చెప్పొచ్చు. ప్రభుజీ హరే కృష్ణ. ఎస్ మాధవ్. భోక్తారం యజ్ఞ తపసాం సర్వలోకమహేశ్వరం సుహృతం సర్వభూతానాం జ్ఞాత్వా మాం శాంతిముచ్యతి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే బోల్ మాతాజీ. హరే కృష్ణ. సో మరి అలా ఆ భగవంతుణ్ణి అర్థం చేసుకుని ఉన్నటువంటి వాడు సమస్త పాపాలను తొలగించుకొని మరి ఈ జన్మలోనే మళ్ళీ మళ్ళీ జన్మ అంటూ చెప్పలేము. ఎందుకంటే అంత్యకాలంలో ఏం జరుగుతుందో తెలియదు. కనుక నిరంతరము భగవన్నామ స్మరణలో నిమగ్నమై ఉన్నట్లయితే అంత్యకాలంలో కూడా ఆ విధంగానే ఉంటుంది. తదుపరి ఆ భగవద్ధామాన్ని చేరుకోగలము. కనుకనే ఈ దేహం మానవ జన్మ లభించినటువంటి ఇప్పుడే ఆ భక్తియుతమైనటువంటి సేవలో వినియోగించుకొని మరి జయమును సాధించాలి అంటూ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. సో ఇంకా నారదుడు వ్యాసులతో చెప్తున్నారు, జ్ఞానం గుహ్యతమం యత్ సాక్షాత్ భగవతోదితం అన్వవోచన్ గమిష్యంతః కృపయా దీనవత్సలాః. సో ఇక్కడ చెప్తున్నారు, జ్ఞానం గుహ్యతమం యత్ తత్ సాక్షాత్ భగవతోదితం భగవత ఉదితం, స్వయంగా భగవానునిచే తెలుపబడినటువంటిది అంటూ చెప్తున్నారు. అంటే ఇంకా వారి గురించి చెప్తూ ఇక్కడ అన్వవోచన్ గమిష్యంతః కృపయా దీనవత్సల. దీనవత్సల అంటే దీనులైనటువంటి వారు ఎడ కరుణ కలిగి ఉండేవారు. ఎటువంటి అంటే నిర్హేతుకమైనటువంటి కరుణ. కృపయా దీనవత్సల, నిర్హేతుకమైనటువంటి కరుణ దీనుల ఎడ కలిగి ఉండేటువంటి వారు. అన్వశోచన్ గమిష్యంతః, ఆ నిష్క్రమించేటువంటి సమయమున ఉపదేశించారట ఆయనకి. సో చెప్తున్నారు ఇక్కడ ఆయన, పిదప దీనవత్సలురులైన ఆ భక్తి వేదాంతులు అచ్చట నుండి నిష్క్రమించుచు అక్కడి నుంచి వెళ్ళిపోయేటప్పుడు స్వయంగా దేవదేవునిచే ఉపదేశింపబడినటువంటి పరమ గుహ్య జ్ఞానమును నాకు ఉపదేశించిరి. సో మరి ఆ భక్తులు అనేటువంటి వారు కల్పతరువులు వంటి వారు అంటూ చెప్పబడేటువంటిది మనం వైష్ణవులను. సో మరి ఇక్కడ వేదాంతులు, భక్తి వేదాంతులు కూడా మరి దీనులను ఉద్ధరించేటువంటి వాళ్ళు. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవచ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః అంటూ మనం వైష్ణవులను కీర్తిస్తూ ఉంటుంటాం. దీనుల ఎడ ఎంతో కరుణను కలిగినటువంటి, ఉద్ధరించడానికి ఎంతో కృప చూపించేటువంటి వాళ్ళు భక్తులు. సో ఇక్కడ కూడా వీళ్ళు కూడా మరి ఆ భక్తులు, దీనవత్సరులైనటువంటి ఆ భక్తులు అక్కడ నుండి వెళ్ళిపోయేటువంటి సమయంలో మరి వేదాలు, వేద విషయాలన్నీ కూడా స్వయంగా భగవంతుడి చేత, ధర్మం సాక్షాత్ భగవత్ ప్రణీతం అని చెప్పబడుతూ ఉండేటువంటిది కదా.
మరి సాక్షాత్తు ఆ భగవంతుడి చేత ఉపదేశించబడినటువంటి పరమ గుహ్య జ్ఞానాన్ని వాళ్ళు నాకు ఉపదేశించారు అంటూ చెప్తున్నారు. ఇంకేం కావాలి ఆయనకి, ఆ బాలుడికి జ్ఞానోదయం కావడానికి? సాక్షాత్తు ఆ భగవంతుడు ఇచ్చినటువంటి దివ్య జ్ఞానాన్నే వారికి బోధించారట. అదే కదా భక్తులు ఎప్పుడు కూడా ఈ అల్పురులైనటువంటి మందమతులైనటువంటి వాళ్ళని ఉద్ధరించడానికే ప్రయత్నం చేస్తూ ఉంటుంటారు. నలుగురికి ఈ భక్తి విషయాలను తెలియచేయడానికే చేస్తూ ఉంటుంటారు. అంతేకాని వాళ్ళని ఎప్పుడు కూడా కించపరచవద్దు, లేదా అగౌరవపరచవద్దు, లేదా వాళ్ళని నిరుత్సాహపరచవద్దు అని చెప్తారు. భగవద్గీతలో కృష్ణుడు కూడా అదే చెప్తారు. అజ్ఞానులైనటువంటి మందమతులను క్రమంగా భక్తిలో నిమగ్నమయ్యేలాగా చేయాలి తప్ప వాళ్ళని భయపడే విధంగా చేయొద్దు అని చెప్తారు. సో ఇక్కడ మరి ఆ భక్తి వేదాంతులైనటువంటి దీనవత్సరులైనటువంటి దీనుల ఎడ కరుణ కలిగినటువంటి ఆ భక్తులు పరమ గుహ్య జ్ఞానాన్ని ఆ బాలుడికి ఉపదేశించినటువంటి సంఘటనను ఇక్కడ చెప్తున్నటువంటిది. ఒకటి ఇక్కడ మనం అర్థం చేసుకోవలసినటువంటిది భక్తుల యొక్క కరుణ, ఆ భక్తులు దీనులను ఉద్ధరించడానికి ఏ విధమైనటువంటి చేస్తారు అనేటువంటిది. అలాగే ఆ భగవంతుని యొక్క లీలల వలన అజ్ఞానులలో కూడా కలిగేటువంటి మార్పును గురించి మనం ఇక్కడ స్పష్టంగా తెలుసుకోవలసినటువంటిది. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్ మరొకళ్ళు. హరే హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. మాతాజీ భాష్యము బై శ్రీల ప్రభుపాద. శుద్ధ వేదాంతి అయిన వాడు భక్తి వేదాంతుడు. శ్రీకృష్ణ భగవానుడు స్వయంగా వసిగిన ఉపదేశములకు అనుగుణముగానే తన అనుయాయులకు ఉపదేశములను గావించును. దేవదేవుడైన శ్రీకృష్ణుడు తననే అనుసరింపవలసినదిగా జనులందరికీ భగవద్గీత మరియు ఇతర గ్రంథాలందు ఉపదేశించి ఉన్నాడు. అతడే సమస్తమునకు సృష్టి స్థితిలయ కారకుడై ఉన్నాడు. అతని సంకల్పము చేతనే విశ్వం స్థితిని కలిగి ఉన్నది. తిరిగి అతని సంకల్పము చే సమస్త ప్రదర్శనము ముగిసినంతనే అతడు తన ధామమునందు సమస్త వైభవములతో నిలిచి ఉండును. సృష్టికి పూర్వమును దేవదేవుడు తన ధామమునందే నిలిచి ఉన్నాడు. అదే విధముగా లయము పిమ్మటయు అతడు తన ధామమున కొనసాగగలడు. అనగా శ్రీకృష్ణ భగవానుడు సృష్టింపబడిన జీవులలో ఒకడు కాదు. వాస్తవమునకు అతడు దివ్యుడు. అర్జునునకు జ్ఞానోపదేశం చేయుటకు పూర్వమే అనంతకాలము కిందట తాను సూర్యదేవునికి అదే ఉపదేశము చేయుటి ఉంటినని భగవద్గీత యందు శ్రీకృష్ణ భగవానుడు పలికి ఉన్నాడు. కానీ అట్టి ఉపదేశము కాలక్రమమున అధర్మ రీతిలో వర్తింపజేయబడి ఖండితమైనందున అతడు తిరిగి దానిని అర్జునునకు ఉపదేశించెను. అర్జునుడు ఆ దేవదేవునికి పూర్ణ భక్తుడు, స్నేహితుడు అగుటయే అందులకు కారణము. అనగా శ్రీకృష్ణ భగవాన్ హరే కృష్ణ. మాతాజీ. శ్రీకృష్ణ భగవానుని యొక్క దివ్య రూపమును గూర్చిన జ్ఞానమును కలిగి ఉండని నిరాకారవాదులు ఆ దేవదేవుని పరమగుహ్య ఉపదేశమును ఏమాత్రము అవగతం చేసుకొనజాలరు. భక్తియుత సేవా జ్ఞానము నిరాకార బ్రహ్మ జ్ఞానము కన్నను అత్యంత ఉత్కృష్టమైనందునే ఇచ్చట వాడబడిన గుహ్యతమం అను పదము ప్రాముఖ్యమును సంతరించుకున్నది. జ్ఞానము అనగా సాధారణ జ్ఞానము లేదా ఏదేని జ్ఞానశాఖ అని భావము. అట్టి సాధారణ జ్ఞానము వృద్ధి పొంది క్రమముగా నిరాకార బ్రహ్మ జ్ఞానము వరకు వృద్ధి చెందగలదు. తదుపరి అటువంటి నిరాకార బ్రహ్మ జ్ఞానము కొద్దిగా భక్తితో మిళితమైనప్పుడు క్రమముగా పరమాత్మ జ్ఞానముగా వృద్ధి చెందగలదు. అటువంటి పరమాత్మ జ్ఞానము గుహ్యతరమైన జ్ఞానముగా తెలియబడుచున్నది. కానీ ఆ గుహ్యతర జ్ఞానము శుద్ధమైన భక్తియుత సేవగా మార్పు చెంది దివ్య జ్ఞాన మర్మము అవగతమైనప్పుడు అది గుహ్యతర జ్ఞానము శుద్ధమైన భక్తియుత సేవగా మార్పు చెంది దివ్య జ్ఞాన మర్మము అవగతమైనప్పుడు అది గుహ్యతమ జ్ఞానముగా పిలువబడును. బ్రహ్మ, అర్జునుడు, ఉద్ధవాది భక్తులకు అట్టి గుహ్యతమ జ్ఞానము శ్రీకృష్ణ భగవానునిచే వసగబడెను. హరే కృష్ణ ప్రభుజీ, దండవతి. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు చాలా చక్కగా మనకి భగవద్గీత అంతటి సారాన్ని కూడా ఇక్కడ తెలియజేస్తున్నారు. ఎందుకంటే
భక్తి వేదాంతుడు అంటే శుద్ధ వేదాంతి అయినటువంటి వాడు. అంటే శుద్ధ భక్తుడైనటువంటి వాడు. సో ఇక్కడ ఆ చాతుర్మాస దీక్షలో ఆ ఉన్నటువంటి మునులు బ్రాహ్మణులు ఎవరైతే ఉన్నారో వాళ్ళు శుద్ధ వేదాంతిగా చెప్పబడుతుంది, భక్తి వేదాంతులుగా చెప్పబడుతూ ఉన్నటువంటి వారు. ఎందుకు వారు ఆ విధంగా అంటే, వారు శ్రీకృష్ణ భగవానుడు స్వయంగా ఇచ్చినటువంటి ఉపదేశాలకు అనుగుణంగానే తన అనుయాయులకు ఉపదేశములను గావించుచున్నారు. సో అదే కదా పరంపర, గురు శిష్య పరంపర క్రమం. ఎందుకంటే ఆ భగవంతుడి నుండి ఏవైతే విషయాలను వారు వారి గురువుల నుండి, వారి గురువుల నుండి అలా క్రమంలో విన్నటువంటిది. సో మనం భాగవతం చూస్తూ ఉన్నప్పుడు కూడా ఇదే అవుతుంది మనకి. సుఖదేవ గోస్వాముల వారు పరీక్షిత్ మహారాజుకు చెప్పినటువంటి విషయాన్ని నేను ఆ సమయంలో ఉండి విన్నాను. నేను ఏది విన్నానో, ఏది అవగతం చేసుకున్నానో అదే విషయాలను ఇప్పుడు మీకు చెప్పడానికి నేను ప్రయత్నిస్తాను అంటూ చెప్తారు కదా సూత గోస్వాముల వారు. సో మరి ఇక్కడ అదే చెప్తూ ఉన్నారు. దేవదేవుడైనటువంటి శ్రీకృష్ణుడు తననే అనుసరించవలసినదిగా జనులందరికీ భగవద్గీత యందు మరియు ఇతర గ్రంథాల యందు కూడా ఉపదేశించాడు. సర్వోపనిషత్తుల సారంగా గీతోపనిషత్తుగా చెప్పబడేటువంటి భగవద్గీత. సో అందులో ఆయన చెప్పేది నన్ను అనుసరించండి, నా మార్గాన్ని. చివరికి చెప్తారు అన్ని భగవద్గీత యొక్క ఏక శ్లోకంగా సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం ప్రజా అంటూ చెప్పబడినటువంటి మరి అటువంటి ఇక్కడ ఈ వేదాంతులు కూడా ఆ భగవంతుణ్ణి అనుసరించు. ఎందుకంటే ఆ భగవంతుణ్ణి యథార్థంగా అర్థం చేసుకున్నటువంటి వాడు ఏమర్థం చేసుకుంటాడు? సమస్త సృష్టి స్థితి లయకారకుడు ఆ భగవంతుడే అనేటువంటిది. ఆయన సంకల్పం చేతే ఈ విశ్వమంతా స్థితిని కలిగి ఉన్నది అని, అతని సంకల్పంతోనే ఇది ఉద్భవిస్తూ ఉంది అని, అతని సంకల్పంతోనే తిరిగి సమస్తము ఆయనలోనే కలిసిపోతూ ఉంది అని, సృష్టికి పూర్వము ఉన్నటువంటి వాడు ఆయనే అని, సృష్టించబడినది ఆయనలోనే అని, తిరిగి లయమయ్యేది ఆయనలోనే అనేటువంటి విషయాన్ని తెలుసుకున్నటువంటి వాడే యథార్థాన్ని దర్శించుకున్నటువంటి వాడు. అంటే ఇక్కడ అర్థం చేసుకోవలసినటువంటిది సాధారణమైనటువంటి వక్తలు ఈ భగవద్గీతకు వివిధ రకాలైనటువంటి వ్యాఖ్యానాలు చెప్పినటువంటి వారిలాగా కాకుండా, అందుకే శ్రీల ప్రభుపాదుల వారు ఇస్కాన్ నుంచి ఇవ్వబడినటువంటి భగవద్గీత యథాతథము అని చెప్తారు. అంటే ఎవరికి ఇష్టం వచ్చినట్లు వానికి ఇష్టం వచ్చినట్లుగా భాష్యాలను రాసి ఈ అమాయక జనులను తప్పుదారి పట్టించేటువంటి మార్గం కాదు. భగవంతుడు ఏ ఉద్దేశంతో భగవద్గీతను చెప్పాడో, ఏ ఉద్దేశం భగవద్గీతలో చెప్పబడిందో అదే విషయాన్ని ఒక పోస్ట్ లో వచ్చినటువంటి విషయాలను అందించిన విధంగా మేము అందిస్తాము అని చెప్తారు ఇస్కాన్ నుంచి ఇచ్చేటువంటిది. సో మరి ఇక్కడ అదే చెప్తున్నారు. శ్రీకృష్ణ భగవానుడు సృష్టించబడినటువంటి జీవులలో ఒకడు కాదు. అతడు దివ్యుడు, సనాతనుడు, అనాదిగా ఉండేటువంటి వాడు. అది మరి అర్థం చేసుకోవలసినది. ఎందుకంటే భగవద్గీతలో అర్జునుడు అదే అర్థం చేసుకుంటాడు. పరంధామం, పరమోత్తమము అంటూ, పరమపురుషుడు నీవే అంటూ ఆయన్ని అర్థం చేసుకున్నటువంటి పరిస్థితి. మరి అర్జునుడు కూడా జ్ఞానోపదేశం చేసేటప్పుడు ఇది నీకు ఇప్పుడు నేను కొత్తగా చెప్పింది కాదు అర్జున, దీనిని నేను సృష్టికి పూర్వం సృష్టి ప్రారంభంలో సూర్యదేవుడు వివస్వానుడికి చెప్పాను, వివస్వానుడు మనువుకు చెప్పాడు, మనువు ఇక్ష్వాకుడికి చెప్పాడు. కాలక్రమంలో ఆ విధంగా రాజర్షులు తన ప్రజలకు ఈ దివ్య జ్ఞానాన్ని అందించుకుంటూ వచ్చారు. కానీ కాలక్రమంలో వారి సొంత భాష్యాల వలన ఆ యోగము నశించినట్లుగా అనిపిస్తుంది. కనుకనే తిరిగి నీకు ఈ దివ్య జ్ఞానాన్ని బోధిస్తూ ఉన్నాను అర్జున
అంటూ చెప్తారు. సో మరి కాబట్టి ఉపదేశము కాలక్రమమున అధర్మ రీతిలో వర్తింప చేయబడి ఖండితమైనప్పుడు తిరిగి దానిని మళ్ళీ పునఃస్థాపించేటువంటి బాధ్యత భగవంతుడే తీసుకుంటాడు. అందుకే ఆయన చెప్తారు, పరిత్రాణాయ సాధూనాం వినాశాయ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. సో కాబట్టి సాధువులను రక్షించుకోవడానికి, అదే సమయంలో దుర్మార్గులను శిక్షించడానికి, ధర్మాన్ని తిరిగి నెలకొల్పడానికి ఆయన ప్రతి యుగంలోనూ అవతరిస్తూ ఉంటాడు. ఆయన యొక్క ఆత్మమాయ ద్వారా వస్తాడు. మనమేమో మనం చేసుకున్న కర్మల ద్వారా దేహాలను పొందుతూ ఉంటుంటాం. సో మరి ఇక్కడ ఆ అర్జునుడికి బోధించింది కూడా అదే అంటూ చెప్తున్నారు. అర్జునుడు ఆ దేవదేవునికి పూర్ణ భక్తుడు, స్నేహితుడు అవ్వడమే అందుకు కారణం. ఎందుకంటే ఆయన పైన శ్రద్ధ విశ్వాసాలు ఉన్నటువంటివి. అటువంటి వాడు మాత్రమే వాటిని అర్థం చేసుకోగలరు. అంతేకాని ఇతరులు ఎవరో కూడా ఆ దివ్య జ్ఞానాన్ని అర్థం చేసుకోవడానికి సమర్థులు కారు. సో ఇక్కడ ఈ బాలుడు కూడా అటువంటి దివ్య స్వభావాన్ని కలిగి ఉన్నటువంటి కారణంగానే ఆ మహర్షులు ఆయనకు ఆ దివ్య జ్ఞానాన్ని బోధించినటువంటి. సో మరి శ్రీకృష్ణ భగవాన్ యొక్క దివ్య రూపమును గూర్చిన జ్ఞానము కలిగి ఉండని వారు నిరాకారవాదులు దేవదేవుని పరమగుహ్య ఉపదేశము ఏమాత్రము అవగతం చేసుకొనజాలరు అంటూ చెప్తారు. భక్తియుత సేవా జ్ఞానము నిరాకార బ్రహ్మజ్ఞానము కన్నా అత్యంత ఉత్కృష్టమనేది ఇచ్చట వాడబడినటువంటి గుహ్యతమం అను పదం ప్రాముఖ్యాన్ని. ఎందుకంటే భగవద్గీతలో కూడా అలాగే కదా, మొదట రహస్యమైనది, మరింత రహస్యమైనది, పరమ రహస్యమైనది అంటూ ఆయన తెలియచేస్తూ ఉన్నటువంటిది. మరి సో ఇంకా మరి అసాధారణ జ్ఞానము వృద్ధి క్రమంగా నిరాకార బ్రహ్మజ్ఞానము వరకు వృద్ధి చెందగలదు. ఈ సాధారణ జ్ఞానము అని చెప్పుకునేటువంటి ఏదైతే ఆ సాధారణమైనటువంటి జ్ఞానము తర్వాత ఆ నిరాకార బ్రహ్మజ్ఞానము కొద్దిపాటి భక్తితో మిళితమైనప్పుడు క్రమంగా పరమాత్మ జ్ఞానము వృద్ధి చెందుతుంది అంటూ చెప్తారు. సో దీనికి మనము సనక సనందనాదుల విషయంలో చూడవచ్చు. అటువంటి ఆ పరమాత్మ జ్ఞానము గుహ్యతరమైనటువంటి జ్ఞానమని తెలియబడుతుంది. ఏంటి మరి ఆ పరమాత్మ జ్ఞానం? ఇక్కడ గుహ్యతమైనది భగవద్గీతలో బోధించింది. ఆత్మ పరమాత్మల గురించి, వారి మధ్య ఉన్న సంబంధాన్ని గురించి, ఆత్మ యొక్క పరమగమ్యము గురించి తెలియజేయబడినటువంటి, జీవుడి యొక్క స్వధర్మాన్ని గురించి, ఆ గుహ్యతర జ్ఞానము శుద్ధమైనటువంటి భక్తియుత సేవగా మార్పు చెంది దివ్య జ్ఞాన మర్మము అవగతమైనప్పుడు అది గుహ్యతమ జ్ఞానముగా పిలువబడుతుంది. బ్రహ్మకు, అర్జునుడికి, ఉద్ధవాది భక్తులకు అట్టి గుహ్యతమ జ్ఞానము శ్రీకృష్ణ భగవానుడి చేత ఇవ్వబడినది అంటూ చెప్తారు. బ్రహ్మ ద్వారా వచ్చినటువంటిదే మనం ఇప్పుడు బ్రహ్మ సాంప్రదాయం. ఆ తర్వాత మళ్ళా అర్జునుడికి బోధించినటువంటిది అర్జున్ భగవద్గీత, ఉద్ధవుడికి బోధించినటువంటి ఉద్ధవ గీత. సో ఈ విధంగా ఆ పరమ గుహ్య జ్ఞానం, ఆ పరమ గుహ్య జ్ఞానానికి సంబంధించినటువంటి భగవంతుని గురించినటువంటి విషయాలను వ్యాసులకు గుర్తు చేస్తూ ఉన్నటువంటి, ఎందుకంటే అంతకుముందే చెప్పాడు, నీవు జ్ఞానవంతుడు, పరమాత్మ జ్ఞానం ఎరిగి ఉన్నవాడివి
కానీ నీకు మళ్ళొకసారి పరిచయం చేస్తున్నాను అంటూ చెప్తుంటాడు. సో ఆ విధంగా ఈ దివ్యమైనటువంటి పరమ గుహ్యమైనటువంటి జ్ఞానాన్ని ఆయనకి అనుభూతి విధయ్యే విధంగా నారద మహర్షి, దేవర్షి నారదుడు వ్యాసుల వారికి తెలియచేస్తున్నటువంటి విషయం, శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ మనం కొన్ని చూసాము. హరే కృష్ణ. సో ఇంకా కొనసాగిస్తే మీకు ఓపిక కష్టంగానే ఉంటుంది. హరే కృష్ణ. ధన్యవాదాలు. చాలా ఓపికగా